އައްސަލާމު ޢަލައިކުމް. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިރޭގެ މެޗްގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާނަކީ މާލޭ އެއަރޭޓެޑް ވޯޓަރ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަސަން ޙަބީބް. މިރޭ މެޗްގަ ބައްދަލުކުރާނީ ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޓީމް ކަމަށްވާ މެކު ޖަމިއްޔާ އަދި މި ލީގްގެ ދެވަނަ ޓީމް ކަމަށްވާ ޕޮލިސް ކްލަބް. އައްސަލާމު ޢަލައިކުމް. ބޮނަކުއާ ނެޝަނަލް ވޮލީ ލީގް 2009ގެ އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗުގަ މި ބައްދަލުކުރަނީ ޕޮލިސް ކްލަބް އަދި މެކު ޖަމިއްޔާ. އަދި މި ދެ ޓީމަކީ މި ލީގުގެ އެއްވަނަ އަދި ދެވަނަ ޓީމް. ލީގު ރެޔާ ހިސާބަށް ހުރިހާ މެޗެއް ކުޅެ ނިމުންއިރު، ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ، މެކު ޖަމިއްޔާ ވަނީ މި ލީގުގެ ލީގް ޗެމްޕިއަންކަން ހޯދާފަ. އެހެންނަމަވެސް، އެއްވަނަ އަދި ދެވަނަ މި ދެ ޓީމުގެ މެދުގަ ފައިނަލް މެޗެއް ކުޅެން މިއޮތީ ހަމަޖެހިފަ. މެޗް އޮފިޝަލުންނަކީ ފުރަތަމަ ރެފްރީ މުޙައްމަދު ސަދާޤް، އިންޓަރނޭޝަނަލް ރެފްރީ. އަދި ދެވަނަ ރެފްރީއަކީ އަޙްމަދު ނަޝީދު، އިންޓަރނޭޝަނަލް ރެފްރީ. އާދެ، ވަރަށް ތަޖުރިބާކާރު ދެ ރެފްރީ މި މެޗުގެ ރެފްރީކަން މި ކުރަނީ، އިންޓަރނޭޝަނަލް ދެ ރެފްރީ. ދެން މި ދަންނަވާލަނީ މެޗް ފެށުމަށްޓަކާ ފުރަތަމަ ސަރވް ކުރާ ޓީމްގެ ފަށާ ހަ ކުޅުންތެރިން. ޕޮލިސް ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 16، ސޯދިޤް މޫސާ، ކެޕްޓަން. ޖާޒީ ނަމްބަރ 17، ޙުސައިން ޙަމީދު. ޖާޒީ ނަމްބަރ 5، ޙަސަން އާމިރު. ޖާޒީ ނަމްބަރ 12، ޢަލީ އާމިރު. ޖާޒީ ނަމްބަރ 4، ގުރިންދަރް ސިންގް. އަދި ޖާޒީ ނަމްބަރ 10، މުޙައްމަދު ޔާސީން. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 18، ޢަބްދުއްރަޙްމާން ޝަހުމް. އަދި ހެޑް ކޯޗް އިބްރާހިމް ރަޝީދު. މެކު ޖަމިއްޔާގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 12، އަޙްމަދު ޢަލީ. ޖާޒީ ނަމްބަރ 5، ޙުސައިން ސަޢީދު. ޖާޒީ ނަމްބަރ 7، ނިޒާރް އިބްރާހިމް، ކެޕްޓަން. ޖާޒީ ނަމްބަރ 3، މުޙައްމަދު ރަނޭޝް. ޖާޒީ ނަމްބަރ 8، އިބްރާހިމް ފަލާޙް. އަދި ޖާޒީ ނަމްބަރ 10، އިސްމާޢީލް ރިފާޢު. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 1، އަޙްމަދު އާސިފް. އަދި ހެޑް ކޯޗް އިބްރާހިމް ޝިހާމް. ޝުކުރިއްޔާ. އާދެ، މެޗް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު ކޯޓް މައްޗަށް އަރާ މިވަނީ. މެކު ޓީމު ވަރަށް ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ފުރަތަމަ ހަތް ތެރޭގަ އެބައުޅޭ. އެއީ އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ސަންޖޭ ނުލާ ފުރަތަމަ މި ފައްޓަނީ. އަދި ސަންޖޭގެ ބަދަލުގަ އެތަނަށް އަރާ މިހިރީ ފަލާ. ފަލާއަކީ އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގެ ލިބަރޯ ކުޅުންތެރިޔާ. އާދެ، އެއާ ހިލާފަށް ޕޮލިސް ކްލަބުން މިއޮތީ ހަމަ އެ ޓީމުގެ ފުރަތަމަ ހައެއް، ހަމަ އެހެން މެޗްތަކުގައި ސެރި ފުރަތަމަ ހައެއް ކުޅެން އަރާފަ. އާމިރުގެ ސަރވިސް. ފަލާ، ވަރަށް ބާރަށް ފަލާ ޖެހި ޝޮޓެއް ޓަޗް އައުޓް ވެގެން ފުރަތަމަ މި ފައިނަލް މެޗުގެ ފުރަތަމަ ޕޮއިންޓް މެކު ޓީމަށް މިއޮތީ ކާމިޔާބު ކުރެވިފަ. ނިޒާރުގެ ސަރވިސް މެކު ޓީމު. މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި ސަރދުއަކަށް. އާމިރު ފޮނުވާލި ބޯޅަ. އަނެއްކާވެސް ފަލާ، އެކަމު މިފަހަރު ބްލޮކް ކޮށްފި ޕޮލިސް ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ގުރިންދަރް ސިންގް. ޕޮލިސް ކްލަބް ހަމީދުގެ ސަރވިސް. ކޮނިކާ ވަރަށް މަތިން ޖެހި ބޯޅައެއް. ކޮނިކާ ވަރަށް މަތިން ޖަހައިގެން މިއޮތީ ހަމައެކު ޓީމަށް ޕޮއިންޓެއް ނަގާފަ. އާދެ، މެކްކޮ މި ކްލަބަކީ މާއެނބޫދޫ، ދާލު މާއެނބޫދޫއަށް ނިސްބަތްވާ ކްލަބެއް. މިދިޔަ އަހަރުވެސް ވަރަށް މޮޅު ކުޅުމެއް ދައްކާފަ މުބާރާތުގެ ތަށި ނަގާފަވާ ޓީމެއް. ސޯދު، ޕޮލިސް ކްލަބުން ސޯދު ކެޕްޓަން ޖެހި ބޯޅަ ނެޓް މަތީގަ ޖެހިފަ އަނެއް ކޮޅުން ގޮސް އަރިމަތިން ބޭރަށް މިދިޔައީ. އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް މެކްކޮ ޓީމަށް. އިސްމާއިލް ރިފާއު ޗިޗޫގެ ސަރވިސް މެކްކޮ ޓީމު. ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު، މެކްކޮ ޓީމުން މި ފެންނަނީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. އެންމެ މަތީ ފެންވަރުގަ ރާއްޖޭގަ ކުޅެފަ ވާ ކުޅުންތެރިން މި ފެންނަނީ. އޭގެ ތެރޭގަ ނިޒާރު، ނިޒާރަކީ އެންމެ ގިނަ ފަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާކަން ހޯދާފަވާ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން ރަނޭއަކީ ވަރަށް މޮޅު ސެޓަރެއް، ނެޝަނަލް ޓީމުގެއާ ކްލަބްތަކުގަ ވަރަށް މޮޅަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. ޗިޗޫ، ސެންޑީ، އެންމެ މޮޅެތި މެދަށް ކުޅޭ މީހުންގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިން މި. ފަލާޔަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ދެން މިހިރީ ކޮނިކާ. މިފަހަރުގެ މި ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގަ ނުހިމެނޭ ކުޅުންތެރިން މިތިބީ މެކްކޮ ޖަމިއްޔާގަ ފަލާ ފިޔަވާ. ފަލާ ވެސް މި ލިބަރޯ ކުޅުންތެރިޔަކަށް ކުޅުނު ކުޅުންތެރިޔާ. އެހެން ނަމަވެސް ފަލާ މެކްކޮ ޓީމަށް މި ކުޅެނީ ޝޮޓް ޖަހަން. އާދެ، އޭނައަކީ ހަމަ އަލަށް އަޅުގަނޑަށް ވެސް ފެނުނީ ލިބަރޯއަކަށް ގައުމީ ޓީމުގަ ކުޅުނުތަން. އެހެންނޫނީ މުޅިން ވެސް އޭނައަކީ ސްޕައިކަރަކަށް ކުޅެމުންދާ ކުޅުންތެރިއެއް. އާސީއަށް މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. ޕޮލިހުން ކުރި ސަރވިސް. ސްކޯ މިއޮތީ 4-4. މިހާ ހިސާބަށް ދިޔައިރު އެއްވަރުވެފަ. ހުސް ދިވެހި ކުޅުންތެރިންނާ އެއްކޮށް ކުޅެމުން މިގެންދަނީ މެކްކޮ ޓީމު ފުރަތަމަ ސެޓު. ކޮނިކާ ވަރަށް ބާރަށް ޖެހި ސޯދުއާ އަލީ އާމިރު. ފަހަކަށް އައިސް ފެންނަ އަރަމުން އަރާ ހުނަރުވެރި ކުޅުންތެރިން އަލީ އާމިރު. އޭނައަކީ ވެސް އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގަ ހިމެނިގެން ރާއްޖޭން ބޭރުގެ މުބާރާތަށް ރާއްޖެ ތަމްސީލު ކުރަން ދިޔަ ކުޅުންތެރިއެއް. އަމިއްޓެ އެއްލާލި ބޯޅަ ޕޮލިހުގެ އިންޑިއާ ކުޅުންތެރިޔާ ޖެހި މަޑުމަޑުން ޖަހާލި. އެކަމުވެސް ނިޒާރާ ފަލާ އެ ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރި ނަމަވެސް އެ ބޯޅަ މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ވަރަށް އެއްވަރު އެއްވަރުކޮށް މިދަނީ ދެ ޓީމުގެ ކުޅުން. މި ފުރަތަމަ ސެޓުގެ މިހާ ހިސާބަށް ދިޔައިރު މިއޮތީ 5-5ކުން ދެ ޓީމު އެއްވަރުވެފަ. ހަމަ ދެކޮޅުން ހަމަ ކޮޅަކުން ޕޮއިންޓެއް ކޮޅަކުން ޕޮއިންޓެއް ނަގަމުން މިދަނީ. ވަރަށް ބާރަށް ސެންޑީން ޖެހި ބޯޅައެއް، ޝޯޓް ޕާހެއް، ވަރަށް ރީތި ޕާހެއް. މާ ރަނގަޅަށް ސެޓިން ދެވޭ ގޮތެއް ނުވި. ރަނޭ ވަރަށް ރީތިކޮށް ބަލާލާފަ ހުސްތަނަށް ވައްޓާލި. އާދެ، މީ ތަޖުރިބާއަކީ. އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެކޭ ރަނޭއަކީ. ވަރަށް ބޮޑަށް ބަލާލާފަ ކޯޓުގެ މެދަށް ހުސްތަނަށް ވައްޓާލާގެން ހަތްވަނަ ޕޮއިންޓު މެކްކޮ ޓީމަށް މި ހޯދަދިނީ ރަނޭ. ކޮނިކާގެ ސަރވިސް. އާމިރު، ވަރަށް ބާރަށް އާމިރު ޖެހި ނަމަވެސް ސެންޑީއަށް ރަނޭ އަރާ މި ބްލޮކް ކުރީ. ވަރަށް އިތުބާރާ އެއްކޮށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ވަރަށް ހަމަޖެހިލާގެން މި މީހުން ކުޅެމުން މި ގެންދަނީ މެކްކޮ ޓީމު. އާދެ، މި ދެ ޓީމު ލީގުގަ ބައްދަލުކުރި މެޗުގަ ވެސް ސީދާ ތިން ސެޓުން މެކްކޮ ވަނީ މެޗު ކާމިޔާބު ކޮށްފަ. ނަމަވެސް އެއީ މެކްކޮ ޓީމުގެ ވެސް ބޭރު ކުޅުންތެރިޔާ ވެސް ހުރެގެން. އެހެން ނަމަވެސް މިހާރު ކުޅެމުން މި ގެންދަނީ އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ސަންޖޭ، ބޭރުގަ ބަހައްޓައިގެން. ސަންޖޭއަކީ މިހާރު އިންޑިއާ ގައުމީ ޓީމުގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން ގެންދާ ކުޅުންތެރިއެއް. އާދެ، މި މުބާރާތުގަ ވެސް ވަރަށް ރަނގަޅަށް ކުޅެފަ ވަނީ. ވަރަށް ގިނަ މެޗްތަކެއްގަ މޭން އޮފް ދަ މެޗްކަން ހޯދާފަ ވަނީ ސަންޖޭ. ސޯދިގުގެ ސަރވިސް. އަނެއްކާ މެދު މާ ރަނގަޅަށް ޕާހެއް ނުދެވުނު ރަނޭއަކަށް. އާދެ، ޕޮލިސް ކްލަބުގެ އިންޑިއާ ކުޅުންތެރިޔާ ޖެހި ބޯޅަ ކޮނިކާޔަށް ރަނގަޅަށް ޑިފެންސް ނުކުރެވިގެން މި ދިޔައީ. މިހާރު ސްކޯއަކީ ޕޮލިސް 7، މެކްކޮ 8. އާދެ، މުބާރާތަށްޓަކާ ވަރަށް ރަނގަޅަށް ތައްޔާރުވި ކްލަބެއް ޕޮލިހަކީ. އެގޮތުން ލާމުއަތޮޅުގަ ގައުމީ އަންހެން މުބާރާތް އޮތްއިރު، މި ޓީމު ހަމަ ކޭމްޕް ކޮށްފަވަނީ އަންހެން ޓީމު އެދިޔަ ރަށުގަ. އަދި ކޯޗް ސަތޯގެ އިރުޝާދުގެ ދަށުން ވަރަށް ރަނގަޅަށް ޓްރޭނިން ހަދަމުން ދިޔައީ. އެންމެ ރަނގަޅަށް މި މުބާރާތަށް ތައްޔާރުވި އެއް ކްލަބަކަށް ހަމަ ގައިމުވެސް ޕޮލިސް ކްލަބް ވާނެ. ނިޒާރުގެ ޝޮޓް މާ ބާރެއް ނެތް. އާމިރު ޖެހި ބޯޅަ ދެމީހުން އަނެއްކާވެސް ސެންޑީއާ ނިޒާރާ އަރާ މި ބްލޮކް ކުރީ. ވަރަށް ހަމަޖެހިލައިގެން މެކްކޮ ޓީމުން ކުޅެމުންދާތަން މި ފެންނަނީ. މުބާރާތުގަ ނިމުނު، ރޭގަ ނިމުނު ލީގުގަ ވަރަށް ފުރިހަމަ ކާމިޔާބެއް ހޯދާފަ ވަނީ މި ޓީމު. ސެންޑީ ކުރި ސަރވިސް ބޭރަށް. އާދެ، މި މުބާރާތުގަ މިހާތަނަށް ދިޔައިރު ޕޮލިސް ކުޅުނު ހުރިހާ މެޗެއް ތެރެއިން ޕޮލިސް ހަމައެކަނި ބަލިވެފަ ވަނީ މެކްކޮ އަތުން. އާދެ، މެކްކަށް ހަމައެކަނި ސެޓެއްވެސް ގެއްލިފަ ވަނީ ރޭގަ ލީގުގެ އެންމެ ފަހު މެޗުގަ ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ އަތުން އެއް ސެޓު ގެއްލިފަ ވަނީ. 3-1ން ރޭގެ މެޗު ކާމިޔާބުކޮށް، ލީގު ޗެމްޕިއަންކަން ހޯދީ މެކްކޮ ޖަމިއްޔާ. އާދެ، މެކްކޮ ރަނޭގެ ސަރވިސް. ސޯދިގް ވަރަށް ރީތި ޕާހެއް. އަމިއްޓޭ ބެކްކޯޓް. ވަރަށް ބާރަށް އިންޑިއާ ކުޅުންތެރިޔާ އާދެ، ގުރިންދަރް ސިންގް ޖެހި ބޯޅައެއް ޖެހިއިރު އޮތީ ނިޒާރު ނެޓުގަ ޖެހިފަ. އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ފަލާ، ފަލާ ރިސީވް ކޮށްފައިސް ފަލާ މި ޖެހީ. ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްފި ސޯދިގް. ގުރިންދަރު މަޑުމަޑުން ޖަހާލި އެތި ކޮނިކާ ނަގާފި. އަނެއްކާވެސް ނިޒާރު މަޑުމަޑުން ފޮނުވާލި ކޯޓު ތެރެއަށް. އާދެ، މިއޮތީ އަނެއްކާވެސް ވަރަށް މަޑުމަޑުން ޖަހާލި. ވަރަށް މަޑުމަޑުން ޖަހާލައިގެން ޕޮއިންޓެއް ނަގާފަ މިއޮތީ. އަނެއްކާ މިއޮތީ ދެ ޓީމު މިހާ ހިސާބަށް އައިއިރު 10-10އަކުން އެއްވަރުވެފަ. ވަރަށް ހަމަހަމަ ކުޅުމެއް ދެ ޓީމުގެ ފަރާތުން ފެންނަމުން މިދަނީ. ޕޮލިސް ކްލަބުން އާމިރުގެ ސަރވިސް. އާދެ، އާމިރު ކުރި ސަރވިސް އާސީ އަތުގަ ޖެހިފަ މިދިޔައީ. މިހާރު ނިޒާރު ކޯޓް ތެރެއަށް ވެއްޓިފަ އޮތްތަން މި ފެންނަނީ. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ފެނުގެ އަސަރު ކޯޓު ތެރޭގަ ހުރިހެން. ނިޒާރަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެއްޖެ. ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް، މެކްކޮ ޓީމުގެ ކެޕްޓަން. ނިޒާރު ކައްސާލިތަން އަޅުގަނޑު ވެސް ދުށިން. ނަމަވެސް ނިޒާރު ތެދުވެ މަޑުމަޑުން. އަޅުގަނޑަށް ހީވަނީ ކަކުލަށް ކޮންމެސް ވަރަކަށް ތަދުވީހެން ނިޒާރު ވެއްޓުނު ގޮތުން ވީ ތަދެއްކަމަށް ލަފާ ކުރެވެނީ. ނަމަވެސް މިހާރު އަނެއްކާ އެނބުރި ނިޒާރު މިހިރީ ތެދުވެ ކުޅުމުގެ ތެރޭގަ. ޕޮލިސް ކްލަބުން އާމިރުގެ ސަރވިސް. އާދެ، ކުޅުންތެރިޔަކަށް ރީނދޫ ކާޑު ދެއްކިތަން ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑަކަށް ސީދާ ކާކު ކަމެއް ނޭނގެ، ރަނޭ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އާދެ، މި ކަންތައްގަނޑު ތެރޭގަ މިއޮތީ މެކްކޮ ޓީމުން ޓައިމްއައުޓެއް ނަގާފަ. ސަޑިއްކެ ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާލާއިރު، މެކްކޮ ޓީމުގެ ކޯޗިން ސްޓާފުން ތެރޭގަ މި ތިބީ ސަޑިއްކެ، އެސިސްޓެންޓް ކޯޗަކަށް ޝާހު. ޝާހުއަކީ މިދިޔަ އަހަރުގެ އެންމެ ކާމިޔާބު ކޯޗު، ސިފައިންގެ ކްލަބަށް މާލޭ ލީގަށް ގައުމީ މުބާރާތް ހޯދަދިނުމުގަ ޝާހު އަކީ އެ ޓީމުގެ ހެޑް ކޯޗް. އޭގެ އިތުރުން ސަތޯ މިއިންނީ ޕޮލިސް ކްލަބުގެ ކޯޗަކަށް. ސަތޯއަކީ މިއަހަރު މިހާތަނަށް އެންމެ ކާމިޔާބު ކޯޗެއް އަޅުގަނޑު ދަންނަވާނީ. މެކްސި ބޫސްޓަރ ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ޕޮލިސް ކްލަބް ފިރިހެން ޓީމު ހޯދިއިރު، ސަތޯއަކީ އެ ޓީމުގެ ކޯޗް. އަދި އިހަށްދުވަހު ނިމުނު ގައުމީ އަންހެން ވޮލީބޯޅަ މުބާރާތް ޕޮލިސް ކްލަބުގެ އަންހެން ޓީމު މިލްކު ކުރިއިރު، ސަތޯއަކީ އެ ޓީމުގެ ވެސް ކޯޗު. މިހާތަނަށް ވޮލީގެ ދެ ތަށި މިއަހަރު ސަތޯ ވަނީ ކާމިޔާބު ކޮށްފަ. މިފަހަރު މިއޮތީ އަނެއްކާ އިތުރު ޕޮއިންޓެއް ޕޮލިހުން ނަގާފަ. މެކްކޮ ތަންކޮޅެއް ބޮޑަށް ހަމަޖެހިލައިގެން ތިއްބާ އަޅުގަނޑަށް ހީވަނީ މަޑުމަޑުން މި ޕޮލިހުން އަރާ މި މީހުންނަށް ޕްރެޝަރ ކުރަނީ. މިހާރު މިއޮތް 13-10އަކުން ޕޮލިސް ލީޑު ކުރަމުން މި ގެންދަނީ. އަނެއްކާވެސް ފަލާ މިފަހަރު ޖެހި ބޯޅަ މިއޮތީ ޕޮއިންޓެއް ހޯދާފަ. ޔާސީން އަތުގަ ޖެހިފަ ބޭރުވި. ދެ ޓީމުގެ ސަޕޯޓަރުންގެ އަޑު ވަރަށް ގަދަ. އިންޑޯ ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ކުޅިބަލާ މީހުން މި ހޯލަށް ވަދެ ތިބި. ކޮނިކަ ވަރަށް ބާރަށް ޖެހި ނަމަވެސް މިއޮތީ ނެޓުގަ މި ޖެހުނީ ބޯޅަ. 14-11، ޕޮލިސް ލީޑު ކުރަމުން މިގެންދަނީ. ހަމިއްޓޭ ސަރވިސް. ގައުމީ ޓީމު ކުޅުންތެރިއެއް ހަމިއްޓޭއަކީ ވެސް. ކޮނިކާ، އަނެއްކާ ކޮނިކާ ޖެހި ބޯޅަ މިއޮތީ ކޮޅުން ބޭރަށް ގޮސްގެން އިތުރު ޕޮއިންޓެއް ޕޮލިހަށް ލިބިފަ. 15-11. އާދެ، ވަރަށް ބޮޑަށް ޕްރެޝަރ ދީފަ މިއޮތީ ޕޮލިހުން މެކްކޮ ޓީމަށް. ހަމިއްޓޭގެ ސަރވިސް އަނެއްކާވެސް. އާދެ، ނިޒާރު ޗާންސް ބޯލެއް މިއޮތީ. އާދެ، ވަރަށް ބާރަށް ޔާސީން ޖަހައިގެން މެދުން ޝޯޓް ޕާހެއް ޖަހައިގެން މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާފަ. މިހާރު މިއޮތީ ޕޮލިސް ހަމަ ގައިމުވެސް ހަމަޖެހިލާފައި އަޅުގަނޑު ދަންނަވާނީ. 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިވަގުތު ޕޮލިސް މިއޮތީ. ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގް އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗު މިހާރު ކުޅެމުން މިގެންދަނީ. ކޮނިކާ ޖެހި ބޯޅަ ޕޮލިސް ކްލަބުގެ ބޭރު ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. މި މުބާރާތުގަ ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އަންނަތަން ފެންނަނީ ކޮނިކާގެ ފަރާތުން. ކިޗޫގެ ސަރވިސް. އަރާ ވައްޓާލި މިފަހަރު ވަރަށް ހުސްކޮށް އޮތީ، މެދު އެއްކޮށް ހުސްކޮށް. ހަމިއްޓޭ ބޯމައްޗަށް ހިއްލި ބޯޅައެއް މަޑުމަޑުން އަރާ ހުސްތަން ބަލާލާފަ، ގުރިންދަރް ސިންގް މި ބޯޅަ މި ވައްޓާލައިގެން ޕޮލިސް ކްލަބަށް ޕޮއިންޓެއް މި ހޯދީ. ޔާސީންގެ ސަރވިސް. ނިޒާރު މާކަ ރަނގަޅު ރިސީވެއް ނުލިބުނު. އާދެ، ސެންޑީ ޖެހި ބޯޅަ ވެސް މިއޮތީ ބޭރަށް ގޮއްސަ. ތަންކޮޅެއް ރިސީވް ސަކަރާތްވެގެން ގިނަ ބޯޅަ ދާތަން އެބަ ފެނޭ މިހާރު މެކްކޮ ޓީމުގެ ކުޅުންތެރިންގެ އަތުން. އާދެ، މިފަހަރުވެސް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ޔާސީ ކުރި ރިސީވް. މިފަހަރުވެސް ޗާންސް ބޯލެއް ދޭން ޖެހުނީ ނިޒާރަށް. މިފަހަރުވެސް ސެޓިން މިއޮތީ މާ ބޮޑަށް ގޯސްވެގެން ގޮސް އެންޓަނާގަ ޖެހުނީ ބޯޅަ. 19-12ން ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް ކްލަބް. އާދެ، މި ހިސާބުން މެކްކޮ ޓީމުގެ ސެޓަރު މި ބަދަލުކޮށްލީ. ރަނޭ ފޭބުމަށްފަހު ޝައްމޫން އެރީ. ޝައްމޫނަކީ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. މި ލެވެލްގަ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަވާ ކުޅުންތެރިއެއް. އާދެ، ފަލާ ޖެހި ބޯޅައިގަ މާ ބާރެއް ނެތް. އާދެ، ސޯދިގް. ޕޮލިސް ކްލަބުގެ ކެޕްޓަން ސޯދިގު ޖެހި ބޯޅަ ވަރަށް މަތިން ގޮސް ބޭރުގަ ޖެހިފަ މިއޮތީ. ފަލާގެ ސަރވިސް މެކްކު ޓީމުން. ފަލާގެ ޖަމްޕް ސަރވިހެއް. ވަރަށް ބާރު، ވަރަށް ރީތި ޕާހެއް. ވަރަށް ރީތިކޮށް އާމިރު ރިސީވް ކުރި ބޯޅަ ހަމަ އެހާ ރީތިކޮށް ހަމިއްޓޭ ޝޯޓް ޕާހަކުން އަލީ އާމިރު ލައްވާ މިއޮތީ ޝޮޓެއް ޖައްސުވައިގެން 20 ވަނަ ޕޮއިންޓު ޕޮލިސް ކްލަބުން ހޯދާފަ. ގުރިންދަރުގެ ސަރވިސް. ދެވަނަ ޓައިމްއައުޓް ސަޑިއްކެ މި ނެގީ. ވަރަށް ހަމަޖެހިލައިގެން މެކްކު ޓީމުން ސެޓު ފެށީ. ވަކި ހިސާބަކަށް ދިޔަ، ސެޓުގެ މެދަކާ ހިސާބަށް ދިޔައިރު ޕޮލިސް މިއޮތީ ވަރަށް ބޮޑަށް އެމީހުންގެ މައްޗަށް ބާރު ހިންގާފަ. 20-13، 7 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު ޕޮލިސް މިއޮތީ. މި ލީގުގަ ކުޅުނު މެޗުގަ 3-0ން ޕޮލިސް ވަނީ މި ޓީމު އަތުން ބަލިވެފަ. އާދެ، ސަތޯ އެންމެ ފުރަތަމަވެސް ބުނަމުން އައީ ތިމަންނަމެން މެޗްތައް ކުޅެމުން ދާ ވަރަކަށް ތިމަންނަމެން ދާނީ މެޗަކަށްފަހު މެޗެއް ރަނގަޅުވަމުންނޭ. އެކަން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. އެގޮތުން މި މުބާރާތުގެ ވަރަށް ވަރުގަދަކޮށް ނުކުތް ޓީމެއް. ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ ފަހަތަށް ޖައްސާލުމަށްފަހު އެމީހުން މި ޕޮލިސް މިއޮތީ މި ލީގުގެ ދެވަނަ ހޯދައިގެން މި ފައިނަލް މެޗު ކުޅެން ފުރުސަތު ހޯދާފަ. ހަމަ އެގޮތަށް މިހާރު މި މެޗުގެ ވެސް، މި ސެޓުގެ ވެސް ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް. 3-0ން މި މީހުން އަތުން ބަލިވެފަ ވަނީ ލީގު މެޗުގަ. ނަމަވެސް އަނެއްކާވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ކަމަކީ ޕޮލިސް ކްލަބާ މި މެޗުގަ ބައްދަލު ކުރާއިރު، މެކްކު ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ބޭރުގަ ބަހައްޓާ ހުސް ދިވެހިންނޭ މި ކުޅެނީ. އާދެ، ދިގު ރެލީއެއް ގޮއްސަ ޕޮއިންޓް ލިބިފަ މިއޮތީ މެކްކަށް. ޕޮލިސް ކްލަބުން ބަދަލެއް ގެންނަން އުޅޭހެން އަޅުގަނޑަށް އެބަ ހީވޭ. ފަލާ ވަރަށް ރަނގަޅު ބޯޅައެއް ނަގައިގެން. އަދި ނިޒާރު ފޮނުވާލި ޗާންސް ބޯލެއް ސޯދިގް. އާމިރު ވަރަށް ބާރަށް ޖެހި ނަމަވެސް ސެންޑީ މިއޮތީ ބްލޮކް ކޮށްފަ. އަނެއްކާވެސް އާސިން ނަގައިފި. ނިޒާރު. ނިޒާރު ޖެހި ބޯޅަ މިއޮތީ ސޯދިގްގަ އަލީ އާމިރު އަރާ ބްލޮކް ކޮށްގެން ޕޮއިންޓެއް ނަގާފަ. އަނެއްކާވެސް 7 ޕޮއިންޓަށް ލީޑު މިއޮތީ ފުޅާވެފަ. މި ހިސާބުން ޕޮލިސް ކްލަބުގެ ސެޓަރު އާދެ، މާއްޓޭ ކުޅެން މިއެރީ ހަމިއްޓޭގެ ސޯދިގްގެ ބަދަލުގަ އަކުބަރު ހަމިއްޓޭއަށް. ވަރަށް ޒުވާން ދެ ކުޅުންތެރިން އެންމެ ފަހުން އެކުލަވާލެވުނު ގައުމީ ޓީމުގަ 12ގެ ތެރޭގަ ހިމެނިގެން ބޭރަށް ގޮއްސަވާ ދެ ކުޅުންތެރިން. ވަރަށް ނިޒާރު ރިސީވް ދީފަ ނިޒާރު އެޓޭކް ކޮށްގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ މެކްކު. ސެންޑީގެ ސަރވިސް. ލީގުގަ ވަރަށް ރަނގަޅަށް ކުޅެފަ ކުޅުންތެރިއެއް ސެންޑީއަކީ ވެސް. ހާއްސަކޮށް ވަރަށް ރަނގަޅު ސަރވިސްތަކެއް ސެންޑީގެ ފަރާތުން ފެނިފަވަނީ. އަކުބަރު. އިސްކޮޅުން އެހާ ދިގު ކުޅުންތެރިއެއް ނޫން، އެކަމަކު ވަރަށް މައްޗަށް ޖަމްޕް ކުރާ ކުޅުންތެރިއެއް. ފުރަތަމަވެސް ދިން ބޯޅަ މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. އަލީ އާމިރު ކުރި ސަރވިސް. އާދެ، ނިޒާރު ޖެހި ބޯޅަ ފޯ ޓަޗް ވި ކަމަށް ރެފްރީ މި ދެއްކީ. 23-15. ސެޓު ނިންމަން އެންމެ 2 ޕޮއިންޓަށް ވެފަ މިހާރު މިވީ ޕޮލިހަށް. އަނެއްކާވެސް އަލީ އާމިރުގެ ސަރވިސް. ފަލާ، މޮނިކާ ބެކްކޯޓުން ކުރި އެޓޭކް ކާމިޔާބުވާ ގޮތެއް ނުވި. އާމިރު، ވަރަށް ބާރަށް އާމިރު ޖެހި ބޯޅަ ޗިޗޫއާ ޝައްމޫނާ ބްލޮކަށް އަރަން ވެސް އެރި ނަމަވެސް ބްލޮކްގަ ޖެހިފަ. މެކްކު. މެކްކޯގެ ކޯޓު ތެރޭގަ ފެނުން ޖެހިގެން މިއޮތީ ގޭމް ބޯލް ވެފަ މި ހިސާބުން ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓުގެ ނިންމަން ފުރަތަމަ ޗާންސް މިއޮތީ ޕޮލިހަށް ލިބިފަ. ނިޒާރު ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް އަލީ އާމިރު ނަގަން ވެސް ނެގި. ނެޓުގަ ޖެހިފަ ޕޮލިސް ކޮޅަށް ބޯޅަ ވެއްޓިގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. 16 ސަރވިސް، ޝައްމޫނުގެ ސަރވިސް. ޕޮލިސް ކްލަބުގެ ރޮޓޭޝަން ފޯލްޓެއް ވެގެން މިއޮތީ ފަސޭހަ ޕޮއިންޓެއް މެކްއަށް ލިބިފަ. އަނެއްކާވެސް ޝައްމޫނުގެ ސަރވިސް. ވަރަށް ބާރަށް އަކުބަރު ޖަހައިގެން ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓު ޕޮލިސް ކްލަބް މި ކާމިޔާބު ކުރީ 25-17. ސެޓުގެ ވަކި ހިސާބަކުން މެކްކޯގެ މައްޗަށް ބާރު ހިންގާ މިއޮތީ ފުރަތަމަ ސެޓު ޕޮލިސް ކްލަބް ކާމިޔާބު ކޮށްފަ. އާދެ، ފުރަތަމަ ސެޓް މިއޮތީ ޕޮލިސް ކްލަބުން ކާމިޔާބު ކޮށްފަ. މި ލީގުގެ މެޗްތަކަށް ބަލާލާއިރު، ފުރަތަމަ މެޗުގަ ބައްދަލުކޮށްފަ މިވަނީ ދިވެހި ސިފައިންގެ ކްލަބް އަދި ސްޕޯޓްސް ކްލަބް ސިޓީ. މި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށްފަ ވަނީ ދިވެހި ސިފައިންގެ ކްލަބް. ދެވަނަ މެޗުގަ ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާއާ ސްޕޯޓްސް ކްލަބް ގުޑީސް ބައްދަލުކޮށްގެން މި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށްފަ ވަނީ ނެޝަނަލް ޓީމުގެ ވަރަށް މުހިއްމު ގިނަ ކުޅުންތެރިންތަކެއް ހިމެނޭ ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ. އާދެ، ނެޝަނަލް ޓީމުގެ މުހިއްމު ކުޅުންތެރިންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ނެޝަނަލް ޓީމުގެ ކެޕްޓަން، ވައިސް ކެޕްޓަން އަދި ނެޝަނަލް ޓީމުގެ ކޯޗު. މި ތިން މީހުންނަކީ މި ޓީމުގެ މީހުން. ކެޕްޓަން މުހައްމަދު ސާޖިދް، ވައިސް ކެޕްޓަން އަޝްފާގް އާދަމް، ކޯޗް ޝަރަފް، އޭގެ އިތުރުން އިޝާން، އިސްމާލް ސާޖިދް. މި މީހުންނަކީ މިހާރު ގައުމީ ޓީމުގެ ވަރަށް މުހިއްމު ކުޅުންތެރިން، ވަރަށް ޒުވާން، ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް މި. ދެން އެއާ ޖެހިގެން މި ލީގުގެ ތިންވަނަ މެޗުގަ މެކްއާ ޕޮލިސް ކްލަބް ބައްދަލުކުރި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށްފަ ވަނީ ތަޖުރިބާކާރު ގިނަ ކުޅުންތެރިންތަކެއް ހިމެނޭ މެކްކޯ ޓީމުން. ހަތަރުވަނަ މެޗުގަ ސްޕޯޓްސް ކްލަބް ސިޓީއާ ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ ބައްދަލުކުރި މެޗު ސީދާ ތިން ސެޓުން ނާވައިދޫ ކާމިޔާބުކޮށްފަ ވަނީ. އާދެ، މި ހިސާބުން މި ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް މިއަރަނީ. ޕޮލިސް ކްލަބުގަ އާދެ، މެކްކުން މިތިބީ ހަމަ ފުރަތަމަ ސެޓުގައި ފެށި ހަ ކުޅުންތެރިން. އެގޮތުން ޕޮލިސް ކްލަބުގައި ވެސް ނެތް ވަކި ތަފާތެއް. ހަމަ ދެ ޓީމުގައި ވެސް ފުރަތަމަ ސެޓެކޭ އެއްގޮތަށް ހަމަ އެއް ކުޅުންތެރިންތަކެއް މިތިބީ ފައްޓަން އަރާ. އާދެ، މި މުބާރާތުގެ ޕޮއިންޓް ލިބިފަވާ ގޮތަށް ބަލާއިރު، 15 ޕޮއިންޓާ އެއްކޮށް މެކްކޯ ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން 15 ޕޮއިންޓު ހަމަކޮށް ލީގު ޗެމްޕިއަންކަން ހޯދާފަ. 13 ޕޮއިންޓާ އެއްކޮށް ޕޮލިސް ކްލަބް މިވަނީ މި ލީގުގެ ދެވަނަ ހޯދާފަ. 11 ޕޮއިންޓާ އެއްކޮށް ނާވައިދޫ ތިންވަނަ އަދި މިދިޔަ އަހަރުގެ އެންމެ ވަރުގަދަ ޓީމު ދިވެހި ސިފައިންގެ ކްލަބް މިވަނީ މި ލީގުގެ ހަތަރުވަނަ ލިބިފަ 9 ޕޮއިންޓާ އެއްކޮށް. ރާއްޖޭގެ މިދިޔަ އަހަރުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ހިމެނޭ ޓީމް، އާދެ، އަޙްމަދު ޢަބްދުލް ކަރީމް ލޯންގޭ ހިމެނޭ ޓީމް ދިވެހި ސިފައިންގެ ކްލަބަކީ. ނަމަވެސް އެ ޓީމުގެ ބޭރު ކުޅުންތެރިޔާ ލަންކާ ގައުމީ ޓީމުގެ ޝަމީލް. އޭނައަށް ލިބުނު އަނިޔާއަކާ ހެދި އޭނަގެ އެންމެ މެކްސިމަމް ޕަރފޯމް ކުރެވޭ ގޮތެއް މި މުބާރާތެއްގަ ނުވި. ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު މިހާ ހިސާބަށް އައިއިރު، ދެ ޓީމު މިވަނީ 1-1ކުން އެއްވަރުވެފަ. ފުރަތަމަ ސެޓު ވެސް ފަށައިގެން ވަރަށް އެއްވަރު އެއްވަރުކޮށް ދިޔައީ. ވަކި ހިސާބަކުން މެކްކޮ ޓީމު ވަރަށް ހަމަޖެހިލާ ތިއްބާ ވަކި ހިސާބަކުން މަޑުމަޑުން ގޮސް ޕޮލިސް ސެޓުގެ ލީޑު ހޯދާ މެކްއަށް 17 ޕޮއިންޓް ދިނުމަށްފަހު ފުރަތަމަ ސެޓު ކާމިޔާބުކޮށްފަ ވަނީ. އަދި ނިޒާރުގެ ސަރވިސް. ރިސީވް ތަންކޮޅެއް ބާރުވި ރަނޭ. ޕޮލިސް ކްލަބުން ސަރވިސް. ކޮނިކާ ވަރަށް މަތިން ޖެހި ބޯޅައެއް، އަޅުގަނޑަށް ހަމަ ހީވަނީ އެ ބޯޅަ ދާނީ ބޭރަށްހެން. ނަމަވެސް އާމިރު އަތް ޖެއްސި، ވަރަށް މަތިން ދިޔައީ އެ ބޯޅަ. އިސްމާއިލް ރިފާ، އާދެ، ޗިޗޫގެ ސަރވިސް. އަލީ އާމިރު. އާދެ، ބޯޅަ ކެރީ ކަމަށް މިއޮތީ ދައްކާފަ. އަލީ އާމިރަށް ހިއްލި ނަމަވެސް، އޭނަގެ ކަނާތަސް ކަންނު ވާތަށް ސެޓުވި ބޯޅަ. އޭނަ ވާތުން ވެސް ޖަހާ، މެކްކޮ ޓީމް ކޯޓު ތެރެއަށް ބޯޅަ ލީ ނަމަވެސް، ސެޓަރގެ މިސްޓޭކަކުން ޕޮއިންޓް ލިބިފަ މިއޮތީ މެކްއަށް. ސޯދިގް އެންމެ ބްލޮކެއް އަރާ އިނީ ފަލާ. ސޯދިގް ކުޑަފަޅިއަށް ޖަހާ ޕޮއިންޓެއް ނެގީ. ޓަޗް އައުޓަކަށް ހަމަ ސޯދިގް ބަލާލާފަ ޖެހި. ގުރިންދަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އާދެ، މި ފަހަކަށް އައިސް ވޮލީގަ ޕޮލިސް ކްލަބަކީ ވޮލީގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރާ ބައެއްކަމަށް އަޅުގަނޑު ފާހަގަކުރާ. އެގޮތުން މި މީހުން މިވަނީ ކުރިން އެސޯސިއޭޝަން ކަޕްގެ ނަމުގަ ކުޅެމުން އައި ދެ މުބާރާތް މިދިޔަ އަހަރާ މިއަހަރު ހޯދާފަ. އަނެއްކާ އަންހެން ޓީމް މިވަނީ އެ މުބާރާތް މިލްކުކޮށް، އަނެއްކާ ގައުމީ މުބާރާތް ވެސް މިލްކުކޮށްފަ. މިހާތަނަށް ގައުމީ އަންހެން މުބާރާތް މިލްކުކޮށްފަ ވަނީ އެސްޓީއޯގެ އަންހެން ޓީމް. އާދެ، އިއްތިފާގަކީ އެ މުބާރާތް މިލްކު ކުރިއިރު ވެސް ކޯޗަކަށް ހުރީ ސަތޯކަން. އަނެއްކާ ޕޮލިސް ކްލަބް ގައުމީ އަންހެން މުބާރާތް މިލްކު ކުރިއިރު ވެސް އެ ކްލަބުގެ ކޯޗަކަށް ވެސް ހުރީ ސަތޯ. އާދެ، ޕޮލިސް ވޮލީބޯޅަ ކުރިއަރުވަން މަސައްކަތް ކުރާ ވާހަކަ ދައްކާއިރު، އެމީހުން ވަނީ މިފަހަރު މި މުބާރާތަށް ފިރިހެން ޓީމު ތައްޔާރު ކުރުމަށްޓަކާ ގައުމީ އަންހެން މުބާރާތް ކުރިއަށް ދިޔައިރު، އަޅުން ކުރިން ފާހަގަކުރިހެން ފިރިހެން ޓީމު ވެސް ހަމަ އެކޮޅަށް ގެންގޮސް އެކޮޅުގަ ތަމްރީނުތައް ކުރިއަށް ގެންގޮސްފަ. އަދި ޕޮލިސް ކްލަބުން ވަނީ ތަފާތު މުބާރާތް ހިންގާ އަދި ފުރަތަމަ އަންހެން ބީޗް ވޮލީބޯޅަ މުބާރާތެއް ވެސް މިއަހަރު ވަނީ ޕޮލިސް ކްލަބުން ބާއްވާފަ. އަދި މިހާ ހިސާބުން ސެޓުގަ އަނެއްކާވެސް ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. 1 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ، 6-5. ކޮނިކާ ޖެހި ބޯޅަ މިއޮތީ ސޯދިގް ޑިފެންސް ކޮށްފަ. ފަލާ ވަރަށް ބާރަށް ޖެހި. ބްލޮކެއް ނެތް. ފަލާ ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. އެކޯ ޓީމުން ފަލާގެ ސަރވިސް. ފަލާގެ ޖަމްޕް ސަރވިސް މިފަހަރު މިއޮތީ ނެޓަށް ގޮސްގެން 7އިން 7ކުން އެއްވަރުވެފަ ދެ ޓީމް. ވަރަށް އެއްވަރުކޮށް މިދަނީ. ފުރަތަމަ ސެޓެކޭ ވެސް ހަމަ އެއްގޮތަށް ފަށައިގެން ވަރަށް އެއްވަރުކޮށް މިދަނީ. އަލީ އާމިރު ކުރި ސަރވިސް ބޭރަށް. ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް އެގޮތަށް މިދަނީ. ސެންޑީގެ ސަރވިސް. އާމިރު. ޕޮލިސް ކްލަބުން އާމިރު ވަރަށް ބާރަށް، ޗިޗު އަދި ރަނޭ ބްލޮކަށް އަރާ ތިބި ދެމީހުން ދޭތެރެ ޖަހާލި. އާމިރު ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ އަނެއްކާވެސް އެއްވަރުކޮށްފަ. އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ނިޒާރު. އާދެ، ގުރިންދަރު ޖެހި ބޯޅަ ހަމަ އެއްވެސް މީހެއްގެ އަތުގަ ޖެހިވެސް ނުލާސް ކޯޓުގެ މެދަށް ފެނު ޖެހިގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ޕޮލިހަށް ލިބިފަ. އަނެއްކާވެސް އާމިރުގެ ސަރވިސް. އާދެ، ލީގު ނިމި، ލީގު ޗެމްޕިއަންކަން މެކްއަށް ލިބިފަ ވިޔަސް، މި މެޗަކީ ބޮނަކުއާ ޓްރޮފީއަށް ކުޅޭ މެޗެއް. އެގޮތުން މި މެޗުން މޮޅުވާ ޓީމަކަށް ބޮނަކުއާ ޓްރޮފީ ލިބޭނެ. ރަނޭ ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން ޕޮލިހަށް މިއޮތީ ޕޮއިންޓް ލިބި. ހަމިއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ފަލާ. ކޮނިކާ ވަރަށް ބާރަށް ޖެހި، ބޭރު ކުޅުންތެރިޔާ ވެސް އެރި. ވަރަށް ބާރަށް، ވަރަށް މަތިން ޖަމްޕް ކޮށްފަ ކޮނިކާ ޖެހި. އާދެ، މިހާރު ޔާސީން ޕޮލިސް ކްލަބުން ސަރވިސް ކުރަން ގޮސް މިހިރީ. 11-10އަކުން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. އާދެ، އާމިރުގެ ފައުލެއް، އަލީ އާމިރުގެ ފައުލެއް ޕޮލިސް ކްލަބުން. 11-11 މިހާރު މިއޮތީ ދެ ޓީމް އެއްވަރުވެފަ ދެވަނަ ސެޓުގެ މިހާ ހިސާބުން. ޗިޗޫގެ ސަރވިސް މެކް ޓީމުން. ގުރިންދަރު މަޑުމަޑުން ޖަހާލި. ކޮނިކާ އަނެއްކާވެސް ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ނަމަވެސް، އިންޑިއާ ކުޅުންތެރިޔާގެ އަތުގަ ޖެހިލާފަ. ފަލާ. ފަލާ އެކަން. ފަލާ ވަރަށް ބާރަށް އަރާ މި ޖެހީ. މިހާރު 12-11، މެކުން ލީޑު ކުރަމުން މިދަނީ. ރަނޭ ވަރަށް މޮޅު ސެޓިންއެއް. ބޭރު ކުޅުންތެރިޔާޔާ ކޮނިކާ ދިމާވާތީ ރަނޭ ހިލް ބެކް ސެޓިންއެއް ހެދީ. ފަލާޔަށް އެންމެ ބްލޮކެއް ހުރި. ފަލާ ބްލޮކުން ނައްޓާލާފަ ޖެހި ބޯޅަ. 12 ވަނަ ޕޮއިންޓް. ވަރަށް ރަނގަޅު ޑިފެންސެއް ޗިޗޫ. އަނެއްކާވެސް ގުރިންދަރު. މާގަ ބާރަކަށް ނޫން، މަޑުމަޑުން ޖަހާލީ. ފަލާ ކުރިމައްޗަށް ވެއްޓިގެން މިއޮތީ 12-12އަށް އެއްވަރުވެފަ އަނެއްކާވެސް. ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެނިގެން މިދަނީ ދެ ޓީމުގެ ފަރާތުން. އާދެ، މިހާ ހިސާބުން އަނެއްކާވެސް މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިހަށް ލިބިފަ. ގުރިންދަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ވަރަށް ބާރު ޖަމްޕް ސަރވިހެއް، ވަރަށް ރީތި ރިސީވެއް ނިޒާރު. ފޮނި ކާރާ ވައްޓާލި. އާމިރު ވަރަށް މަސައްކަތުން ގޮސް ޖެއްސި ނަމަވެސް، ފައިން ބޯޅަ ޖެއްސީ. އެހެން ނަމަވެސް ކޯޓު ތެރެއަށް އަންނަ ވަރެއް ނުވި. ކޮނިކާގެ ސަރވިސް. ސޯދިގް އަރާ ވައްޓާލަން އުޅުނު ބޯޅަ ފަލާ މިއޮތީ ބްލޮކް ކޮށްފަ. ޕޮލިސް ކްލަބުން ބަދަލެއް ކޮށްފި. އާދެ، ޕޮލިސް ކްލަބުން ސިނާވެސް މިހާރު މިހިރީ ކުޅެން ނުކުމެ އަދި ސެޓަރު ހަމިއްޓޭ ފޭބުމަށްފަހު މާއްޓޭ މިހިރީ ކުޅެން ނުކުމެ. އަނެއްކާވެސް 44އިން އެއްވަރުވެފަ މީނީ. ސޯދިގުގެ ސަރވިސް. ފަލާ. ކޮނިކާ ބެކްކޯޓުން އަރާ މަޑު. ސެޓިން އެހާ ރަނގަޅު ނުވެ އަރާ މަޑުމަޑުން ޖަހާލީ. ނަމަވެސް އާމިރުގެ އަތުގަ ޖެހިލާ ބޭރަށް މިދިޔައީ. ފަލާ. ޓޮސް އެހާ ރަނގަޅަކަށް ނޫން ކުރެވުނީ ޖަމްޕް ސަރވިސްގެ. ފަލާ ވަރަށް ބާރަށް ޖެހި ބޯޅަ ޕޮލިސް ޓީމުގެ، ޕޮލިސް ކޯޓުގެ ކޮޅުން ބޭރަށް މިދިޔައީ. ފަލާގެ ރިސީވް. ސެންޑީ ވަރަށް ބާރު. އާދެ، ވަރަށް ރީތި ޝޯޓް ޕާހެއް ސެންޑީ މި ޖެހީ. ރާއްޖޭގެ ވޮލީ ކުޅެ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިން ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް ސެންޑީއަކީ. އާދެ، ވަރަށް ބާރު ޝޮޓެއް ޖަހާފަ ސެންޑީ ގޮސް ކުރި ސަރވިސް މި ދިޔައީ ބޭރަށް. އަސްގެން 16-16އިން މިއޮތީ އެއްވަރުވެފަ. ލީގުގަ ވަރަށް ރަނގަޅު ސަރވިސްތަކެއް ސެންޑީގެ ފަރާތުން ފެނިގެންދިޔަ. އާދެ، އާމިރު ވަރަށް ކޮލިޓީ ސަރވިސްއެއް ކޮށްފަ މިއޮތީ ފަލާ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ ރިސީވް ނުކުރެވިގެން. އަނެއްކާވެސް އާމިރުގެ ސަރވިސް. ނިޒާރު. ކޮނިކާ ބެކްކޯޓް. ކޮނިކާ ބެކްކޯޓު އެޓޭކްތައް ވަރަށް ކާމިޔާބުކޮށް މިދަނީ. ރާނޭގެ ސަރވިސް. އާދެ، ޕޮލިސް ކްލަބުގެ ބޭރު ކުޅުންތެރިޔާ ގުރިންދަރް ސިންގް ޖެހި ޝޮޓް މިއޮތީ ބޭރަށް ގޮއްސަ. އާދެ، 18-17 މިހާރު ސްކޯއަކީ. ޕޮލިސް ކްލަބުގެ ކޯޗް ސަތޯ މިއޮތީ މި ސެޓުގެ ފުރަތަމަ ޓައިމްއައުޓް ނަގާފަ. މިދިޔަ ސެޓާ ހިލާފަށް މި ސެޓުގަ ހަމަ ފެށުނީއްސުރެ، މިދިޔަ ސެޓުގެ ފެށުނީއްސުރެ ވަކި ހިސާބަކަށް ދިޔައީ އެއްވަރު އެއްވަރުކޮށް ނަމަވެސް، 13-14 އެހިސާބުން ޕޮލިސް މަޑުމަޑުން ޕޮއިންޓު ސްކޯ މަތިކުރަމުން ގޮސް ނިންމީ. ނަމަވެސް މި ސެޓުގަ 17އާ ހިސާބަށް ދިޔައިރުވެސް މިއޮތީ ވަރަށް އެއްވަރުކޮށް ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް ކޮޅަކަށް ޕޮއިންޓެއް ލިބެމުން މިދަނީ. ޓައިމްއައުޓަށްފަހު ދެ ޓީމު ކުޅުންތެރިން މިތިބީ ކުޅެން އަރާ. ރަނޭގެ ސަރވިސް. ސޯދިގް. ޔާސީންގެ ވަރަށް ބާރު ޝޮޓެއް، ޝޯޓް ޕާހެއް. 18-18. ސަރވިސް މާއްޓޭ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6. ވަރަށް ކޮލިޓީ ސަރވިހެއް. އާސީ ސެޓު ކުރީ. އާދެ، މާ ބޭރަށް ދިޔައީ. މާއްޓޭ ބެކްސެޓިން މާ ބޮޑަށް ބޭރަށް ދިޔައީ. ގޮސްގެން މިއޮތީ ރަނގަޅަށް އެޓޭކު ނުކުރެވިގެން ގްރިންދަރު އަތުން ނެޓަށް ގޮސްގެން ޕޮއިންޓް ލިބިފަ މެކްއަށް. އާދެ، ނިޒާރު އަނެއްކާވެސް. ނިޒާރުގެ ސަރވިސްގަ މިއޮތީ ނެޓަށް ބޯޅަ ގޮސްގެން އަނެއްކާވެސް 19-19 އެއްވަރުވެފަ. ހަމަ ކޮޅަކަށް ޕޮއިންޓެއް، ކޮޅަކަށް ޕޮއިންޓެއް މިދަނީ. ފަލަ. ފަލަ އަރާ ވަރަށް މަޑުމަޑުން ކޯނު ބޯޅައެއް އަނެއްކާ މިކޮޅުން ފައުލެއް ވެގެން މިއޮތީ ޕޮލިހަށް ޕޮއިންޓް ލިބިފަ. މި ހިސާބުން މެކްކު ޓީމުގެ ކޯޗް އިބްރާހިމް ޝިހާމް ސަޑިކް މިއޮތީ މެކްކު ޓީމުގެ ފުރަތަމަ ޓައިމް އައުޓް ނަގާ. މި ސެޓުގެ ދެވަނަ ޓައިމް އައުޓް. 20-19އަށް ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް. އާދެ، ލީގުގެ މެޗްތަކަށް ބަލާލާއިރު އެންމެ ފާހަގަކޮށްލެވޭ މެޗަކަށް ކުޅެފަ މިއިންނަނީ ސްޕޯޓްސް ކްލަބް ސިޓީއާ ސްޕޯޓްސް ކްލަބް ގުޑީޒް. އާދެ، ގުޑީޒަކީ މި ލީގުގެ ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމް، ސިޓީއަކީ ރަނަރަޕް ޓީމް. މި ދެ ޓީމް މި މެޗު އެކަނި މިއޮތީ މި ލީގުގަ ފަސް ސެޓު ކުޅެފަ. އާދެ، އެގޮތުން އެންމެ ގިނަ ޕޮއިންޓް ސްކޯކޮށްފަ މިއޮތީ މި މެޗުގަ ސްޕޯޓްސް ކްލަބް ގުޑީޒް 111، ސްޕޯޓްސް ކްލަބް ސިޓީ 106 ޕޮއިންޓް. އާދެ، 111، 106. އާދެ، ސްޕޯޓްސް ކްލަބް ގުޑީޒްގެ ވާހަކަ ދައްކާލާއިރު، ސްޕޯޓްސް ކްލަބް ގުޑީޒަށް ވަރަށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް ވަނީ ކުޅެފަ، ރާއްޖޭ ގައުމީ ޓީމުގެ ކެޕްޓަންކަން ކޮށްފަ އަދި ރާއްޖޭގެ އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފަ ކުޅުންތެރިއެއް އަދީލް، މާފްކުރައްވާ، އާދިލް ކުޅެފަވަނީ އެ ޓީމަށް. މޮނިކާ ވަރަށް މަސައްކަތުން ނެގި ބޯޅަ. ކޮނިކާ ބޯޅައިގެ ތިރީގަ ކޮނިކާއަށް ޖެހުނީ ވެސް ވަރަށް މަތިމަތިން ދިޔަ ބޯޅައެއް. ޕޮލިސް ކްލަބުގެ ކުޅުންތެރިއެއްގެ އަތުގަ ޖެހިފަ މިދިޔައީ. 20-22ން ކުރީގަ މިއޮތީ ޕޮލިސް ކްލަބް. ޗެޗޫގެ ސަރވިސް މެކްކު ޓީމު. ސޯދިގް. ކޮނިކާ ހުރީ ތައްޔާރު ނުވެ. ސޯދިގު ޖެހި ބޯޅަ ބްލޮކް އަތުގަ ޖެހިފަ ގޮސް، ކޮނިކާ އަތުގަ ޖެހިފަ ބޭރަށް ގޮސްގެން މިއޮތީ ޕޮއިންޓް ލިބިފަ. މި ހިސާބުން މެކްކު ޓީމުގެ ސެޓަރު ބަދަލު ކުރަނީ. ރަނޭ ފޭބުމަށްފަހު ޝައްމޫނު ކުޅެން މި އަރަނީ. 23-20. އާދެ، ކުޅުންތެރިޔަށް ބަދަލުކޮށްލާފަ އަނެއްކާ ދެވަނަ ޓައިމްއައުޓް މިނެގީ ސަޑިއްކެ. އާދެ، ސަންޖޭ މި މެޗުގަ ކުޅެން ނާރަނީ ކީއްވެގެން ކަމެއް ނޭނގެ. ހަމަ ގައިމުވެސް ސަންޖޭ ވޯމްއަޕް ކޮށް ހެދި ނަމަވެސް، ނެޓް ވޯމްއަޕް ކުރިއިރު ސަންޖޭ އެޓޭކެއް ނުކުރޭ. އޭނަ ހުރީ އެހެން ކުޅުންތެރިންނަށް ބޯޅަ ހޮވައިދޭން. އެއްވެސް އަނިޔާއެއް އުޅޭ ކަމަކަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވިފަކާ އަދި ހަބަރު ލިބިފަކާ ވެސް ނެތް. ހުސް ދިވެހިން މެކްކު ޓީމުން ކުޅެމުން މިގެންދަނީ މި ފައިނަލް މެޗް. ގުރިންދަރުގެ ސަރވިސް. 23-20. ޕޮލިސް ކްލަބް ލީޑު ކުރަމުން މިގެންދަނީ. ބާރަށް ޖެހި ދެ ބްލޮކް އަރާފަ އޮތީ. މޮނިކާގެ ސަރވިސް. އާދެ، ވައްޓާލި ބޯޅަ. ނިޒާރު ބެކްކޯޓް އެޓޭކެއް، މާއްޓޭ މިއޮތީ ޑިފެންސް ކޮށްފަ. ފަލަ. ޗާންސް ބޯޅައެއް. މޮނިކާގެ ރިސީވް. އަނެއްކާވެސް ފަލަ މަޑުމަޑުން ޖަހާލި ބޯޅަ ގުރިންދަރު ނަގައި. ނެގި ބޯޅަ، ގުރިންދަރު ނެގި ބޯޅަ މިއޮތީ މެކްކުކް ޓީމުގެ ހަމަ ސީދާ ކޯޓު ތެރެއަށް އައި. ނެޓު މަތީގަ އިންދަ ސެންޑީއާ ދިމާވި ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. ވަރަށް ބާރަށް ޖަހާ މިއޮތީ 22 ވަނަ ޕޮއިންޓު ޓީމަށް ނަގައިދީފަ. ކޮނިކާގެ ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިހެއް. ސެންޑީ ރިސީވް ކުރި. މިއޮތީ ޗާންސް ބޯޅައެއް ލިބިފަ. ފަލަ. ފަލަ އަރާ ވަރަށް ބާރަށް ޖެހި ބޯޅަ އަނެއްކާވެސް ގުރިންދަރަށް ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ސެޓުގެ މި ހިސާބަށް ދިޔައިރު 23 23ން އެއްވަރުވެފަ. އާދެ، މިވަގުތު ޕޮލިސް ކްލަބުގެ ބޭރު ކުޅުންތެރިޔާ ހުރީ ފަހަތު ކޯޓުގަ. އާދެ، ކޮނިކާގެ އެޓޭކަކުން 21 ވަނަ ޕޮއިންޓް ނަގާފަ. ކޮނިކާ ދެ ސަރވިހުން މިއޮތީ 2 ޕޮއިންޓް ނަގާފަ. ސެންޑީ ކުރިން ވަރަށް ރަނގަޅަށް ކުޅެފި. އަނެއްކާވެސް އާދެ، މި ހިސާބުން މިއޮތީ ދެވަނަ ސެޓު ނިންމަން ފުރަތަމަ ޗާންސް މެކު ޓީމަށް ލިބިފަ. 26 23. އާދެ، ސެންޑީ ވަރަށް ރަނގަޅަށް މިވަގުތުކޮޅު ކުރީ ކޯޓުގަ ކުޅޭތަން މި ފެންނަނީ. އާދެ، ސެންޑީގެ އިތުރުން ފަލަ. ކޮނިކާގެ ސަރވިސް. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮނިކާ. ފަލަ. ފަލަ ވަރަށް ބާރަށް ޖެހި ނަމަވެސް ބޭރަށް. 26 26. ސޯދިގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ފަލަ، ގުރިންދަރު، އާމިރު ޖެހި ބޯޅަ. މިފަހަރު ސެންޑީ. ސެންޑީ މެދުން ޝޯޓް ޕާހެއް ޖަހައިގެން. އަނެއްކާ ދެވަނަ ޗާންސް މިއޮތީ ސެޓު ނިންމަން ހޯދާފަ. ފަލާގެ ސަރވިސް. ސެންޑީ އަނެއްކާވެސް ބްލޮކް ކުރި. އާދެ، ސޯދިގް. ސޯދިގް ބެކްކޯޓުން ކުރި އެޓޭކު ބޭރަށް ގޮސްގެން މިއޮތީ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓު. އާދެ، މެކްކު ޓީމުން ހޯދާފަ. ސެޓުން ނިމެން ކައިރިވިއިރު ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފެނިގެން ދިޔައީ. 26 26ން ދެވަނަ ސެޓު މި ކާމިޔާބު ކުރީ މެކްކު ޓީމުން. ސެޓު ނިމެން ދިޔައިރު ސެންޑީގެ ކުޅުން ކުރީ ޓޭޕުގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. ޕޮލިހުގެ ބޭރު ކުޅުންތެރިޔާ ހުރީ ފަހަތު ޓޭޕުގަ. އޭގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް މެކްކު ޓީމުން ނަގާ މިއޮތީ ދެވަނަ ސެޓު ކާމިޔާބުކޮށް، 1-1ން ދެ ޓީމު އެއްވަރުވެފަ. އަދި މުބާރާތުގެ ލީގުގެ މެޗްތަކަށް ބަލާލާއިރު، އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން އެންމެ މެޗެއް ފިޔަވާ ދެން ހަމަ މިއޮތީ، އޭގެ އިތުރުން ދެ މެޗު ދެން މީނީ ހަތަރު ސެޓަށް ވެސް، ހަތަރު ސެޓު ކުޅެފަ. ޕޮލިސް ކްލަބް އަދި ސްޕޯޓްސް ކްލަބް ގުޑީޒް ކުޅުނު މެޗުގަ ހަތަރު ސެޓަށް ގޮސް އެބައިން. ދެން ދިވެހި ސިފައިންގެ ކްލަބާ ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ، އޭގެ އިތުރުން ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ މެކްކު ރޭގަ ކުޅުނު މެޗު. އާދެ، ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ ޕޮލިސް ކްލަބާ ކުޅުނު މެޗުގަ ވެސް ފުރަތަމަ ސެޓު ވަނީ އެ ޓީމް ކާމިޔާބުކޮށްފަ. ނަމަވެސް ޖެހިގެން އައި ތިން ސެޓު ޕޮލިހުން ކާމިޔާބުކުރީ. ހަމަ އެގޮތަށް ރޭގަވެސް ނައިވެދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ މެކްއާ ކުޅުނު މެޗުގަ ފުރަތަމަ ސެޓު މެކްއަށް 20 ޕޮއިންޓް ދީފަ ގެންދިޔައީ. ނަމަވެސް ޖެހިގެން އައި ތިން ސެޓު ނައިވެދޫއަށް 17، 15، 18. އާދެ، ފުރަތަމަ ސެޓުގަ، މާފުކުރައްވާ، މި މެކް ހޯދި ފުރަތަމަ ސެޓުގަ ނައިވެދޫއަށް 17 ޕޮއިންޓު، ދެވަނަ ސެޓުގަ 15 ޕޮއިންޓު، ތިންވަނަ ސެޓުގަ އާދެ، މެޗުގެ ހަތަރުވަނަ ސެޓުގަ 18 ޕޮއިންޓު ދީފަ މެޗު ކާމިޔާބުކޮށް، ލީގު ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން. ދެން ގިނަ މެޗުތައް މިއޮތީ ހަމަ ސީދާ ތިން ސެޓުން މޮޅުވި ޓީމުތައް މޮޅުވެފަ. ހަމައެކަނި ފަސް ސެޓަށް ގޮއްސަ މި ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމް އަދި ރަނަރަޕް ޓީމް ކުޅުނު މެޗު. ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓު ކުޅުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން އަރާ މިވަނީ. މި ސެޓުގަ ޓީމު ޕޮލިސް ކްލަބުގެ ކެޕްޓަން ސޯދިގް ބޭރުގަ، ސޯދިގް ބަދަލުގަ މިހިރީ އަކުބަރު ކުޅެން ނުކުމެ. ހަމަ އެގޮތަށް މެކްކޮ ޓީމުގެ ސެޓަރ ރަނޭ މި ސެޓުގަ މިހިރީ ބޭރުގަ، ރަނޭގެ ބަދަލުގަ ޝައްމޫނު ކުޅެން އަރާ މިހިރީ. ޕޮލިސް ކްލަބުގެ ކުރީ ޓޭޕުގަ ޖާޒީ ނަމްބަރު 4 ގުރިންދަރު ޔާސީން ހަމިއްޓޭ. މެކްކޮގެ ކުރީ ޓޭޕުގަ ކޮނިކާ، ޗިޗު އަދި ނިޒާރު. ޗިޗު، ވަރަށް ރީތި، ވަރަށް ރީތި ބޯޅައެއް. ޝޯޓް ޕާހެއް، ފުރަތަމަ ބޯޅައެއް ޝޯޓް ޕާހެއް މި ޖައްސާލީ ޝައްމޫނު. ޖައްސާލައިގެން ހަތަރުވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓު މިނެގީ މެކްކޮން. ގުރިންދަރު ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ނިޒާރު މިއޮތީ ޑިފެންސް ކޮށްފަ. އަނެއްކާވެސް ނިޒާރު. އާދެ، ވައްޓާލި ބޯޅަ ޝައްމޫނު މިއޮތީ. އާދެ، ހަމިއްޓޭ. ފަލާ ބެލި ހަމިއްޓޭ އަތަށް ޖަހާ ބޯޅަ ބޭރުކޮށްލަން ޓަޗް އައުޓަކަށް ހަދަން ވަރަށް ވިސްނައިގެން ހަމިއްޓޭ ހުރެ ފައިދަމައިގަތީ. ހަމިއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ނިޒާރު ވަރަށް ރީތި ރިސީވެއް. ފަލާ. ފަލާ ވަރަށް ބާރަށް ޖެހި. ބްލޮކް އަތުގަ ޖެހިފަ ކޯޓް ތެރެއަށް ފެނު ޖެހިގެން މިއޮތީ ދެވަނަ ޕޮއިންޓު މެކްކޮ ޓީމަށް ލިބިފަ. ޗިޗޫގެ ސަރވިސް. އާމިރު ވަރަށް ރީތި ރިސީވެއް. އަކުބަރު. އަނެއްކާ މިފަހަރު ކޮނިކާ މަޑުމަޑުން ޖަހާލި ނަމަވެސް އަކުބަރު ޑިފެންސް ކޮށްފަ މިއޮތީ. ގުރިންދަރުގެ ބޯޅަ. ވަރަށް ރީތި ޗިޗޫ ޑައިވެއް ކޮށްލާފަ ގުރިންދަރު ޖެހި ބޯޅަ ނެގީ. ވަރަށް ރަނގަޅަށް މިވަގުތު ޑިފެންސުން ކުޅެމުން ދާތަން މި ފެންނަނީ މެކްކޮ ޓީމުން. އަކުބަރު، އަކުބަރު އެއްލީ، އަކުބަރު އެއްލީ ވަރަށް މަތީގެން ބޯޅައެއް އަރާ އަކުބަރު ވައްޓާލައިގެން މިއޮތީ ޕޮއިންޓެއް ހޯދަދީފަ ޕޮލިސް ކްލަބަށް. ކޮނިކާ ވަރަށް ބާރަށް އަރާ ޖެހި ނަމަވެސް، ބޭރުގަ ޖެހިގެން މިއޮތީ އަނެއްކާ އިތުރު ޕޮއިންޓެއް ޕޮލިހަށް ލިބިފަ. 3-2ކުން ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް ކްލަބް. ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓު. ޔާސިން. ފަލާ ވަރަށް ބާރަށް ޖެހި ނަމަވެސް ޑިފެންސް. ބްލޮކުގަ ޖެހިފަ ކޯޓު ތެރެއަށް ފައިބަފާނެ ކަމަކަށް ނުވިސްނާ. އަޅުގަނޑަށް ހީވަނީ ތިބީ ކޯޓު މެދުގަ. މެކްކޮ ޓީމް ކޯޓު މެދުގަ ޖެހިގެން ހަތަރުވަނަ ޕޮއިންޓް މިއޮތީ ޕޮލިހަށް ލިބިފަ. އަނެއްކާ ޔާސިންގެ ސަރވިސް. ޔާސިން ކުރި ސަރވިސް ބޭރަށް. މެކްކޮ ކްލަބުން ކޮނިކާގެ ސަރވިސް. ދެ ރޮޓޭޝަން. ރޮޓޭޝަން ގޯސްވެގެން މިއޮތީ ޕޮލިހަށް ޕޮއިންޓެއް ލިބިފަ. މެކްކޮ ޓީމުގެ ރޮޓޭޝަން ފޯލްޓެއް. ގުރިންދަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ނިޒާރު. އާދެ، ނިޒާރު ކުރި ރިސީވް ޝައްމޫނަށް މާ ރަނގަޅަށް ސެޓު ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ އިނީ މާ ތިރީގަ. ސެންޑީ ކުރި އެޓޭކް މިއޮތީ ބޭރަށް ގޮއްސަ. 7-3ކުން ޕޮލިސް ލީޑު ކުރަމުން މިދަނީ ހަތަރުވަނަ ސެޓް. އަނެއްކާވެސް ގުރިންދަރުގެ ސަރވިސް. އާސީ ކުރި ރިސީވް ޕޮލިސް ކްލަބުގެ ކޯޓުގެ ތެރެއަށް އައީ ވަރަށް ބާރަށް ޖެހި ނަމަވެސް، ނިޒާރު އެ ބޯޅަ އަނެއްކާ ޑިފެންސް ކުރި. އެކަމަކުވެސް އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ގުރިންދަރުގެ ސަރވިސް. ވަރަށް ބާރު ޖަމްޕް ސަރވިހެއް. ނެޓުގަ މި ޖެހުނީ. ޖެހިގެން މިއޮތީ މެކްއަށް ޕޮއިންޓެއް ލިބިފަ 4-7. ފަލާގެ ސަރވިސް. ފަލާގެ ޖަމްޕް ސަރވިސް. އަކުބަރު ޖަހާ މާ ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ދިޔައީ އަކުބަރު ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މެކްއަށް މިއޮތީ ޕޮއިންޓް ލިބިފަ. އަނެއްކާވެސް ފަލާގެ ސަރވިސް. ވަރަށް ރީތި، ވަރަށް ރީތި ޖަމްޕް ސަރވިހެއް. ސީދާ ޕޮލިސް ކޯޓުގަ ފެނު ޖެހިގެން މިއޮތީ ޕޮއިންޓް ލިބިފަ. އަނެއްކާވެސް ޕޮލިސް ނެގި 4 ޕޮއިންޓުގެ ލީޑު 1 ޕޮއިންޓަށް ކުޑަވެފަ މިހާރު މިއޮތީ. ގުރިންދަރު. އާމިރު މަޑުމަޑުން ޖަހާލި. ނިޒާރު އަރާ ވައްޓާލި ވަރަށް ބަލާލާފަ. އާދެ، އަނެއްކާވެސް ނިޒާރު އެޓޭކް ކޮށްގެން މިއޮތީ ޕޮއިންޓް ނަގާ 7-7ކަށް ސްކޯ އެއްވަރުކޮށްފަ. އާދެ، ފަލާގެ ސަރވިސް. ކޮޅަކަށް ސެޓެއް، އާދެ، ކޮޅަކަށް، ކޮންމެ ކޮޅަކަށް 7 ޕޮއިންޓު މީނި ލިބިފަ. ހުރިހާ ގޮތަކުން އެއްވަރުވެފަ މިވަގުތު މީނި. ގުރިންދަރު ވަރަށް ބާރަށް ބެކްކޯޓް އެޓޭކެއް ކުރި. އެޓޭކުން މިއޮތީ އަށްވަނަ ޕޮއިންޓް ނަގާ ޕޮލިސް ކްލަބުން. އަކްބަރުގެ ސަރވިސް. ސެންޑީ. ނިޒާރު. އާމިރު އަރާ ވާތުން ޖެހި ޖަހައިގެން ބޯޅަ ބޭރަށް ދިޔައީ. ގޮސްގެން މިއޮތީ މެކްއަށް ޕޮއިންޓް ލިބިފަ. އައި ސެންޑީގެ ސަރވިސް. ސެންޑީ ކުރި ސަރވިސް ވަރަށް ރީތިކޮށް އައިސް ޕޮލިސް ކްލަބް ކޯޓުގަ ފެނު ޖެހިގެން މިއޮތީ ނުވަވަނަ ޕޮއިންޓް ނަގާ ލިބިފަ މެކްއަށް. އަނެއްކާވެސް ސެންޑީ. އާމިރު. އާމިރު ހަމަ ކުރީ ފަހަރު ސެޓެއް ކުރިތަނަށް މިފަހަރު ވެސް މިއޮތީ ގޮސް ހަމަ ބޭރުގަ ފެނު ޖެހިފަ. ސެންޑީގެ ސަރވިސް މެކްކޮން. ފޯވާޑުން ޖެހި ބޯޅަ ކޮނިކާ މިއޮތީ ނަގާފަ. އާދެ، ނިޒާރު ކުރި އެޓޭކް ބޭރަށް މިދިޔައީ. ޕޮލިސް ކްލަބުން އަލީ އާމިރުގެ ސަރވިސް. ނިޒާރު މިފަހަރުވެސް މަޑުމަޑުން ޖަހާލި ބޯޅަ. އަނެއްކާ ނިޒާރު މިފަހަރު ޖެހީ ބާރަށް، ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ ނިޒާރު 11 ވަނަ ޕޮއިންޓު ޓީމަށް ހޯދަދީފަ. މަޑުމަޑުން ދެ ބޯޅަ ޖަހާލާ، ވަރަށް ބާރަށް މިއޮތީ ބޯޅައެއް ޖަހާލާ، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެއްފެންވަރެއްގަ ވަރަށް ގިނަ ދުވަހު ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ޝައްމޫނުގެ ސަރވިސް އެއްކޮށް ޕޮލިސް ކްލަބުގެ ސެޓަރު މިހާރު ބަދަލުކޮށްލާ މިވަނީ. ހަމިއްޓޭ ފޭބުމަށްފަހު މާއްޓޭ އަރާ މިހިރީ ކުޅެން. ޝައްމޫނުގެ ސަރވިސް ރަނގަޅަށް، މާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. އާމިރު ބަލާލާހާ ކޯޓުގެ މެދަށް ޖަހާލީ. އާސީ ވެސް އޮތީ މާ ފަހަތުގަ، މާ ބާރަކަށް ނޫން ޖެހީކީ. އާދެ، 10-11. އާމިރުގެ ސަރވިސް. ނިޒާރު ވަރަށް ބަލާލާ ބްލޮކް މަތިން ވައްޓާލި ބޯޅަ. މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ނަގާފަ ނިޒާރުގެ ސަރވިސް. ވިންދަރު ވަރަށް ބާރަށް ޖެހި ނަމަވެސް އަރިމަތިން ބޭރަށް ގޮސްގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް މެކްއަށް ލިބިފަ. 3 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މެކް ނަގާފަ މިއޮތީ. އާދެ، ނިޒާރުގެ ސަރވިހުން މިއޮތީ ޕޮލިހުން ޕޮއިންޓެއް ނަގާފަ. މާއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. މާއްޓޭ ކުރި ސަރވިސް ބޭރަށް. ވަރަށް ކޮލިޓީ ފްލޯޓް ސަރވިހެއް ކުރާ ކުޅުންތެރިއެއް މާއްޓޭއަކީވެސް، ނަމަވެސް މިފަހަރު މިދިޔައީ ބޭރަށް. ޗިޗޫގެ ސަރވިސް މެކް ޓީމުން. ވިންދަރު މާބޮޑަށް އެތެރޭގަ އިނީ ސެޓިން. ސެންޑީ. ވަރަށް ބާރަށް ސެންޑީ ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. އާދެ، މެކް ކްލަބް 4 ޕޮއިންޓުގެ ލީޑެއް ތިންވަނަ ސެޓު މިހާ ހިސާބަށް ދިޔައިރު ނަގާފަ މިއޮތީ. ޗިޗޫގެ ސަރވިސް. ޗިޗޫގެ ސަރވިސް މަތިމަތިން އައިސް ބޭރުގަ ޖެހިފަ މިއޮތީ. ޖެހިގެން ޕޮލިސް ކްލަބަށް 12 ވަނަ ޕޮއިންޓް ލިބިފަ. ޔާސީންގެ ސަރވިސް. އާދެ، އަނެއްކާވެސް މިފަހަރު ޑަބަލް ވި ކަމަށް މި ދެއްކީ ރެފްރީ. ސެޓާ ޑަބަލް ވި ކަމަށް ދެއްކީ. ޔާސީންގެ ސަރވިސް އަނެއްކާވެސް ޕޮލިސް ކްލަބުން. ނިޒާރު. މޮނިކާ. ވަރަށް ބާރު، ވަރަށް މަތިން ކޮނިކާ ޖެހީ ވަރަށް ބާރަށް ޖަހާގެން މިއޮތީ ޕޮއިންޓެއް ނަގާ ކޮނިކާ ސަރވިހަށް. ކޮނިކާގެ ސަރވިސް. ޔާ. އަކުބަރު، ވަރަށް ބާރަށް އަކުބަރު ޖަހައިފި. އަކުބަރަކީ ވެސް ވަރަށް މައްޗަށް ޖަމްޕް ކުރާ ކުޅުންތެރިއެއް. މެކްސި ބޫސްޓަ ވޮލީބޯޅަ މުބާރާތުގަ ޕޮލިސް ކްލަބް ހާއްސަކޮށް ފައިނަލް މެޗުގަ ވަރަށް މޮޅަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. ޕޮލިސް ކްލަބް ތަށި ހޯދުމުގަ ވަރަށް ބޮޑު ރޯލެއް، ވަރަށް ހާއްސަ ރޯލެއް އެ މެޗުގަ އަދާކުރި ކުޅުންތެރި އަކުބަރަކީ. ސެންޑީ ޝޯޓް ޕާހަކުން މިއޮތީ ޕޮއިންޓް ނަގާފަ. ކުރީ ދެ ސެޓާ ހިލާފަށް މެކްކޮ ރަނގަޅަށް މި ފެންނަނީ މި ސެޓުގަ. ފަލާގެ ޖަމްޕް ސަރވިސް މިފަހަރު ނެޓަށް މިއެރީ. އަޒާރު ވަރަށް ބާރު އެޓޭކެއް ދެ ބްލޮކު ދޭތެރެ އަލީ އާމިރު، ހަސަން އާމިރު. ދެމީހުންގެ ދޭތެރެއިން އަރާ މިއޮތީ ދެ ބްލޮކު ދޭތެރެއިން ޖަހާ ޕޮއިންޓެއް ނަގާ ސެންޑީގެ ސަރވިސް. ސެންޑީގެ ސަރވިސް ބޭރު. 16-18. އަލީ އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ނިޒާރު އަނެއްކާ މަޑުމަޑުން ޖަހާލި. ސެންޑީ. ޗެޗު. އަނެއްކާވެސް ޝަމްހޫނުގެ ޑަބަލް ވަރަށް ގިނައިން އެބަ ދައްކާ. މިހާރު މިއޮތީ 1 ޕޮއިންޓަށް ކައިރިވެފަ. މެކްކޮން ލީޑު ދަމަހައްޓަމުން އައި ލީޑު މިއިނީ 1 ޕޮއިންޓަށް ކައިރިވެފަ. ޝަމްހޫން ތަންކޮޅެއް ގިނައިން ޑަބަލް ވާތަން މި ފެންނަނީ. އަލީ އާމިރު. ނިޒާރު. ވަރަށް ބާރަށް ނިޒާރު ޖެހި ބޯޅައެއް ބޭރަށް، ބްލޮކް މަތިން ބޭރަށް މިދިޔައީ ގޮސްގެން. 18-18 މިއޮތީ ދެ ޓީމު އެއްވަރުވެފަ. އަލީ އާމިރުގެ ސަރވިސް. އާދެ، ނިޒާރު. މާ ބޮޑަށް އިނީ ޕޮލިސް ޓީމު. މާ ބޮޑަށް ނެޓާ ކައިރިވެފަ އިނީ. ބްލޮކަރުގެ އަތް ތެރޭގަ ބޯޅަ އިނީ. ނިޒާރުގެ އެޓޭކް މިއޮތީ ދެ ބްލޮކަރުން އަރާ ބްލޮކް ކޮށްފަ. މި ހިސާބުން މެކްކޮ ޓީމުން މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. އާދެ، މިހާ ހިސާބުން މި މެޗުގެ ތިންވަނަ ސެޓު 19-18 ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް. އާދެ، ފަހަކަށް އައިސް ވޮލީގަ މިކުޅޭ ހުރިހާ މުބާރާތްތަކަކީ ސްޕޮންސަރުންގެ ނަން އެ މުބާރާތެއް ކުރިއަށް ލައިގެން، ނަން ދީގެން ކުޅޭ މުބާރާތްތައް. އެގޮތުން މިއަހަރުގެ އެސޯސިއޭޝަން ކަޕް، މެކްސި ބޫސްޓާ ވޮލީބޯޅަ ކަޕްގެ ނަމުގަ ކުޅުނީ، މި މުބާރާތް މި ކުޅެނީ ބޮނަކުއާ ނެޝަނަލް ވޮލީ ލީގް، އާދެ، ވޮލީބޯލް ލީގުގެ ނަމުގަ. އާދެ، މި ހުރިހާ މުބާރާތްތަކާ މި މެޗްތަކުގެ ފޮޓޯޔާ އަދި ކުޅުންތެރިންގެ މައުލޫމާތާ، ކްލަބްތަކުގެ މައުލޫމާތާ، އޭގެ އިތުރުން ނެޝަނަލް ޓީމުގެ މައުލޫމާތުތަކާ މި ހުރިހާ މައުލޫމާތެއް ވޮލީބޯލް އެސޯސިއޭޝަންގެ ވެބްސައިޓް www.maldives.volleyball.org ފެނިވަޑައިގަންނަވާނެ. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ، އާދެ، ވޮލީބޯލް އެސޯސިއޭޝަންގެ ވެބްސައިޓް ނަމްބަރު www. www.maldivesvolleyball.org. އާދެ، ހުރިހާ މުބާރާތްތަކެއްގެ އަޕްޑޭޓް އަދި ފޮޓޯ، އޭގެ އިތުރުން ކްލަބްތަކުގެ މައުލޫމާތާ، ނެޝަނަލް ޓީމްތަކުގެ މައުލޫމާތު، ހުރިހާ މައުލޫމާތެއް މި ސައިޓުން ލިބިވަޑައިގަންނަވާނެ. އާމިރުގެ ވަރަށް ބާރު އެޓޭކެއް ނަމަވެސް މިއޮތީ ބްލޮކް ކޮށްފަ. ޓައިމްއައުޓަށްފަހު މިއޮތީ ޖެހިޖެހިގެން ދެ ޕޮއިންޓް ނަގާފަ މެކްކޮން. ރަނޭގެ ސަރވިސް. އާދެ، އަނެއްކާވެސް ވަރަށް އެހެން ކަހަލަ މިސްޓޭކު މި ސެޓުގަ މެކްކޮ ޓީމުން. ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ރޮޓޭޝަން ފޯލްޓެއްގަ ޕޮއިންޓެއް މި ލިބުނީ. 4 ޕޮއިންޓް ހަމަ ގައިމުވެސް މިކަހަލަ ފޯލްޓުތަކުން ޕޮލިސް ކްލަބަށް ލިބިއްޖެ. ނިޒާރު ބޭރު ކުޅުންތެރިޔާ އަތުގަ ޖައްސާފަ މިއޮތީ ކޯޓު ތެރެއަށް ޖަހާލައިގެން ޕޮއިންޓެއް ނަގާފަ. 21-20ން ލީޑު ކުރަމުން މިދަނީ މެކްކޮ. ނިޒާރުގެ ސަރވިސް. ގުރިންދަރު، ވަރަށް މަތިން ޖެހި ބޯޅައެއް. ކޮނިކާޔާ ޗިޗުއާ ދެމީހުންގެ އަތްމަތިން ޖެހި. އާދެ، މިހާ ހިސާބުން މިއޮތީ ޕޮލިސް ކްލަބުން ޓައިމްއައުޓެއް ނަގާފަ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ޕޮލިސް ލީޑު ކުރަމުން ދިޔަ ވަގުތު މެކްކުން ޓައިމްއައުޓެއް ނަގާފަ. ފުލުފުލުން މިއޮތީ 4 ޕޮއިންޓު ނަގާފަ. އެހެންކަމުން ޕޮލިސް ކްލަބުގެ ކޯޗު ސަތޯ މިއޮތީ ޕޮލިހުގެ ޓައިމްއައުޓެއް ނަގާފަ. އާދެ، އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން މެކްކޮ ކްލަބުގެ ނިޒާރުގެ ސަރވިސް. އާމިރު ރިސީވް ތަންކޮޅެއް ބާރުވި. މިފަހަރު ގުރިންދަރު ވައްޓާލި ބޯޅަ މިއޮތީ ރަނޭ ޑިފެންސް ކޮށްފަ. އާދެ، ފަލާ ކުރި އެޓޭކް ބްލޮކް ކޮށްގެން މިއޮތީ ޕޮލިސް އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާ. މާއްޓޭގެ ސަރވިސް. ކޮނިކާ، ވަރަށް ބާރަށް ކޮނިކާ ޖަހާ މިއޮތީ ޓަޗް އައުޓަކަށް ހަދައިގެން ޕޮއިންޓެއް ނަގާފަ. 23-21. ޗިޗޫގެ ސަރވިސް މެކްކުން. މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. އާދެ، ޗާންސް ބޯލެއް. އަނެއްކާ މިއޮތީ ސެންޑީ. އާދެ، މެޗުގަ ސެންޑީ މިގޮތަށް ޖެހި ދެވަނަ ބޯޅަ. ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ މެޗް ޕޮއިންޓް. އާދެ، މިއޮތީ ތިންވަނަ ސެޓު ނިންމަން އަނެއްކާވެސް ފުރަތަމަ ޗާންސް މެކްކަށް ލިބިފަ. ސަރވިސް 21. ޗިޗޫގެ ސަރވިސް. އަކްބަރު ވަރަށް ކާމިޔާބުކޮށް މި ފެންނަނީ. އަކްބަރަށް ދޭ ކޮންމެ ބޯޅައަކުން ވެސް އޭނަ ޕޮއިންޓް ނަގަމުން މިދަނީ. ޔާސީންގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ނިޒާރު. ސެންޑީ ވަރަށް ބާރަށް ޖެހި. އަލީ އާމިރު އަރާ ސިންގަލް ބްލޮކެއް ކޮށްގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ބާސްކެޓުގަ ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް، ވަރަށް ފަހުން ވޮލީއާ ޖޮއިންވި. ދުވަހަކަށްފަހު ދުވަހެއް އާމިރުގެ ފަރާތުން އިމްޕްރޫވްމަންޓް ފެންނަމުން މިއަންނަނީ. އޭގެ ހެއްކެއްގެ ގޮތުން އަލީ އާމިރަކީ ވެސް އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް. އާދެ، މިހާ ހިސާބުން މިއޮތީ މެކްކުން ދެވަނަ ޓައިމް އައުޓް ނަގާފަ. 2026ން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް، މާފު ކުރައްވާ، މެކްކޯ. ޕޮލިހުން. ޔާސީންގެ ސަރވިސް. އާދެ، އަލީ އާމިރު އަދި ގްރިންދަރު ދެމީހުން ބްލޮކަށް އަރާ އޮއްވާ ކޮނިކާ ޖަހައިގެން މިއޮތީ ތިންވަނަ ސެޓު ވެސް ނިންމާފަ. 2-1، ދެ ސެޓު އެއް ސެޓުން ފައިނަލް މެޗު މިހާރު ލީޑު ކުރަމުން މިގެންދަނީ މެކްކޮން. މެކްކޮން މި މެޗު މި ކުޅެނީ މެކްކޯގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ އާދެ، ސަންޖޭ، އިންޑިއާ ގައުމީ ޓީމު ކުޅުންތެރިޔާ ބޭރުގަ ބާންދާފަ، ހުސް ދިވެހި ކުޅުންތެރިން. އާދެ، މި ހިސާބުން މެޗުގެ ފޯރި އަނެއްކާވެސް ގަދަވާނެ ކަމަށް ލަފާ ކުރެވެނީ. ކުރީ ސެޓުގަ ޕޮލިސް ފުރަތަމަ ސެޓު ގެންގޮސް އޮއްވާ ދެވަނަ ސެޓު މެކްކޮން ކާމިޔާބުކޮށްގެން 1-1ކުން ވެފަ އަނެއްކާ މިއޮތީ މެކްކޮން ތިންވަނަ ސެޓު ކާމިޔާބުކޮށްފަ. އަޅުގަނޑަށް ހީވަނީ މި މެޗުގަ، މި ސެޓުގަ ތަފާތު ކުޅުމެއް ޕޮލިސް ޓީމުގެ ފަރާތުން ފެންނާނެހެން. އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން މި ސެޓުގައި ސަންޖޭގެ ބޭނުމެއް މެކްކޯ ޓީމަކުން ނުހިފާނެ. އެއަށްވުރެ މިހާރު އަނެއްކާވެސް މާ ބޮޑަށް ހަމަޖެހިލާފަ އެމީހުން އެތިބީ. މި މެޗު ފެއްޓިއިރުވެސް ވަރަށް ބޮޑަށް ހަމަޖެހިލާފަ ތިއްބާ ވަކި ހިސާބަކުން ޕޮލިސް ކްލަބުން އެމީހުންގެ މައްޗަށް ބާރު ހޯދައިގެން ފުރަތަމަ ސެޓު ގެންދިޔައީ. ނަމަވެސް ދެވަނަ ސެޓު އަދި ތިންވަނަ ސެޓު ވެސް މިއޮތީ މެކްކޮން ކާމިޔާބުކޮށްފަ. ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓު ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ކޯޗުން އިރުޝާދު ދެމުން މިގެންދަނީ. އާދެ، މި މެޗަކީ ބޮނަކުވާ ނެޝަނަލް ވޮލީބޯލް ލީގް ފުރަތަމަ، އެއްވަނަ އެޑިޝަންގެ ފައިނަލް މެޗް. އާދެ، ބޮނަކުވާ ޓްރޮފީއަށް ކުޅޭ މެޗެއް. މި މެޗުން މޮޅުވާ ޓީމަކަށް ބޮނަކުވާގެ ޓްރޮފީ ލިބިގެންދާނީ. އާދެ، ލީގު ޗެމްޕިއަންކަން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން މެކްކޮން މިވަނީ ކުޅުނު ހުރިހާ މެޗަކުން، ހުރިހާ މެޗެއް ކާމިޔާބުކޮށް، ލީގު ޗެމްޕިއަންކަން ހޯދާފަ. އާދެ، ކުރިއަށް ދެން އޮތީ ގައުމީ މުބާރާތް. ގައުމީ މުބާރާތަށް ކޮލިފައި ވެފަ މިވަނީ މެކްކޯގެ އިތުރުން ޕޮލިސް އަދި އެމްއެންޑީއެފް، އާދެ، ދިވެހި ސިފައިންގެ ކްލަބް. ދެން ނާވައިދޫ ޒުވާނުންގެ ޖަމުޢިއްޔާ. އާދެ، ލީގުގެ ހަ ޓީމު ކުޅުނު ކަމުގަ ވިޔަސް ގައުމީ މުބާރާތަށް ކޮލިފައިވާ ގޮތަށް އޮތީ ހަތަރު ޓީމް. އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ހަތަރު ޓީމް މިވަނީ ކޮލިފައި ވެފަ. ސެކަންޑް ޑިވިޝަނުން މި ލީގަށް އައި ދެ ޓީމް މިވަނީ މި ގައުމީ މުބާރާތުން ބާކީވެފަ. ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓު ކުޅުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު ކޯޓަށް މި އަރަނީ. މިފަހަރު މިއޮތީ ޕޮލިސް ކްލަބުން ފުރަތަމަ ހައެއްގަ، މިދިޔަ ތިން ސެޓުގެ ފުރަތަމަ ހައެއްގަ ހިމެނުނު، މާފު ކުރައްވާ، މިދިޔަ ސެޓުގަ ވެސް ސޯދިގެއް ނުހިމެނޭ. ހަމަ ސޯދިގުގެ ތަނަށް މިހިރީ އަކުބަރު ކުޅެން ނުކުމެ، ޖާޒީ ނަމްބަރު 7. ހަމިއްޓޭގެ ބަދަލުގަ މާއްޓޭ މިހިރީ އަރާ. މެކްކޯ ކްލަބުން މިތިބީ ދެންމެ ސެޓުގަ ވެސް ފެށި ހަ ކުޅުންތެރިން އަރާ މި ސެޓް ފައްޓަން. އާދެ، މި ސެޓު މެކްކޮން ކާމިޔާބު ކޮށްފި ކަމަށް ވެއްޖިއްޔާ، ބޮނަކުވާ ނެޝަނަލް ވޮލީބޯލް ލީގުގެ ބޮނަކުވާއިން ހުށަހަޅާފައިވާ ޓްރޮފީ އެ ޓީމަށް ލިބިގެންދާނެ. އާދެ، ޕޮލިސް ކްލަބް މި ސެޓު ގެންގޮސްފި ކަމަށް ވަންޏާ ފަސްވަނަ ސެޓަކަށް ގޮސް މި ފައިނަލް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެންދާނެ. ސަންޖޭ ބަލާލާ ވަރަށް މަޑުމަޑުން ދެ ބްލޮކު މަތިން ކުޅެލި ބޯޅަ މިއޮތީ ފުރަތަމަ ޕޮއިންޓު ޕޮލިހަށް ލިބިފަ. ޕޮލިސް ޓީމުން މާއްޓޭގެ ސަރވިސް. މާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި ނަމަވެސް ވަރަށް މަސައްކަތުން ރަނޭ ޖެއްސި ބޯޅައިގަ ނަމަވެސް މިއޮތީ ޕޮލިހަށް ދެވަނަ ޕޮއިންޓް ވެސް ލިބިފަ. ރަނޭ މި މުބާރާތް މި ކުޅެނީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ވޮލީއާ ދުރުގަ ހުރުމަށް ފަހު. އާދެ، ކޯހެއް ހެދުމަށްޓަކާ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަ ކުރުމަށްފަހު އެނބުރި ރާއްޖެ އައިސް ރަނޭ މިގޮތަށް ކުޅޭ ފުރަތަމަ މުބާރާތް މީ. ދެ ބްލޮކު ދޭތެރޭ މިފަހަރުވެސް ނިޒާރު ޖެހި ބޯޅަ މިއޮތީ ބޭރަށް ގޮސްގެން އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ޕޮލިހަށް ލިބިފަ. މެޗުގެ ހަތަރުވަނަ ސެޓުގަ ފަށައިގެން ލީޑު ކުރަމުން މިގެންދަނީ ޕޮލިސް. އަދި މެކްއަށް ޕޮއިންޓެއް ނުލިބޭ. 3-0ކުން ލީޑު މިކުރަނީ ޕޮލިސް. މާއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. މާއްޓޭ ރިސީވް މިފަހަރުވެސް ތަންކޮޅެއް ބާރުވެގެން ދިޔައީ. ނަމަވެސް ޗިޗޫގެ އެޓޭކަކުން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. މި ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް. ނިޒާރުގެ ސަރވިސް މެކްކޮ ކްލަބުން. އަނެއްކާ އަކްބަރުގެ ބޯޅަ ނިޒާރު މަޑުމަޑުން ވައްޓާލި ބޯޅަ. އާދެ، މާއްޓޭ ވަރަށް އުނދަގޫކޮށް އިން ބޯޅައެއް ނަމަވެސް މެދަށް ހިއްލާލައިގެން މިއޮތީ. މެދުން އަލީ އާމިރު ޖަހައިގެން ޕޮއިންޓެއް ހޯދާފަ ޕޮލިސް ކްލަބުން. އަލީ އާމިރުގެ ސަރވިސް. 4-1ކުން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. ނިޒާރުގެ ރީތި ރިސީވެއް ކޮނިކާ އަރާ ވަރަށް ބަލާލާފަ ބްލޮކުން ނައްޓާފަ މިއޮތީ. ބްލޮކުން ނައްޓާ ބޮޑު ފަޅިއަށް ޖަހާލައިގެން ޕޮއިންޓެއް ނަގާފަ. ޗިޗޫގެ ސަރވިސް މެކްކޮން. އަލީ އާމިރު، ގްރެންދަރު ޖެހި ބޯޅަ ނިޒާރު އަތުގަ ޖެހިފަ ބޭރަށް. ޕޮލިސް ކްލަބުން ގްރެންދަރުގެ ސަރވިސް. ނިޒާރު ވަރަށް ރީތި ރިސީވެއް. ކޮނިކާ އަރާ މަޑުމަޑުން ޖަހާލި ކޮނިކާ. ކޮނިކާ ވަރަށް ކާމިޔާބު. ކޮނިކާގެ ސަރވިސް. މިހާރުވެސް ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. ޖާޒީ ނަމްބަރު 12، އާދެ، ކޮނިކާގެ ސަރވިސް. ގްރެންދަރު. ކޮނިކާ ރިސީވް ދިޔަ ބެކްކޯޓުން އަރާ އަނެއްކާވެސް އިންދީ ޖެހި ބޯޅަ. އާދެ، އާމިރު ވަރަށް މަސައްކަތުން ކުޅުނު ނަމަވެސް ގްރެންދަރަށް އެ ބޯޅަ ފޮނުވައެއް ނުލެވުނު. 4-5ން 1 ޕޮއިންޓަށް ކައިރިވި ޕޮލިހުން ދަމަހައްޓަމުން އައި ލީޑު 1 ޕޮއިންޓަށް ކައިރިވެފަ މިހާރު މިއިނީ. ކޮނިކާގެ ސަރވިސް. ކޮނިކާގެ ސަރވިސް އަކްބަރު. އާމިރު. އަނެއްކާވެސް އާމިރު. ވައްޓާލި ބޯޅަ ފަލާ މިއޮތީ ނަގާފަ ކޮނިކާ. އާސީ ވަރަށް ބާރަށް މިއޮތީ އާމިރު ޖެހި ބޯޅައެއް އާސީ ނަގާ. އަނެއްކާ ފަލާ ޖެހި ބޯޅަ އެކޮޅުން ވެސް މިއޮތީ ނަގާ. އާމިރު ވަރަށް ބާރަށް ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ 5-5ކުން އެއްވަރުވީ މިހާރު. ކޮނިކާގެ ސަރވިސް މެކްކޮ ޓީމުން. ފަލަ. ވަރަށް ބާރަށް ފަލާ ޖެހި ޓަޗް އައުޓު ކަމަށް މިވީ. އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް މެކްއަށް. ކޮނިކާގެ ސަރވިސް. އަދިވެސް ކޮނިކާ ސަރވިސް ކުރަމުން މި ގެންދަނީ. ވަރަށް ރީތި ސަރވިހެއް. އަލީ އާމިރަށް ރިސީވް ނުކުރެވިގެން މި ދިޔައީ. މިހާ ހިސާބުން މެކްކޮ މިހާރު ލީޑު ކުރަމުން މި ގެންދަނީ 7-5ކުން. ކޮނިކާ އަނެއްކާވެސް ކޮނިކާ ކުރި ސަރވިސް ޕޮލިސް ކްލަބުގެ އިންޑިއާ ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ބޭރަށް ގޮސްގެން ޖެހިޖެހިގެން ދެ ސަރވިސް، ދެ ސަރވިހުން 2 ޕޮއިންޓު ކޮނިކާ މި ނެގީ. އަނެއްކާވެސް ކޮނިކާގެ ސަރވިސް. އާމިރު. އާމިރު ކުރި އެޓޭކް ބްލޮކުގަ ޖެހިފަ ގޮސް އެންޓަނާގަ ޖެހިގެން މިއޮތީ ޕޮއިންޓް ލިބިފަ ޕޮލިހަށް. ޕޮލިހުން އަކްބަރުގެ ސަރވިސް. ނިޒާރު. ކޮނިކާ. ކޮނިކާގެ ތަފާތު މޮޅު ކުޅުމެއް ފާހަގަކުރެވިގެން އެބަދޭ މިރޭ. ހާއްސަކޮށް ބެކްކޯޓް އެޓޭކް ވަރަށް ކާމިޔާބުކޮށް މިދަނީ. ފަލާގެ ސަރވިސް. ރިސީވް މާ ރަނގަޅަށް ދެވޭ ގޮތެއް ނުވި އާމިރު. ސެންޑީ ވަރަށް ރީތި، ވަރަށް ރީތި ޕާހެއް ރަނޭގެ، ވަރަށް ރީތި ޝޯޓް ޕާހެއް. ވަރަށް ރީތި ޕާހަކުން މިއޮތީ ޕޮއިންޓެއް ނަގާ 4 ޕޮއިންޓުގެ ލީޑެއް. ފަލާގެ ސަރވިސް މެކްކޮ ޓީމު. މިފަހަރުވެސް އަކްބަރު އަތުގަ ޖެހިފަ މިދިޔައީ. ވަރަށް މަސައްކަތުން ޕޮލިހުން ކުޅުނީ. ލައިންސްމަން ބޭރުކަމަށް ދައްކާފަ ހުރީ. ނަމަވެސް ޓަޗް އައުޓުން މިއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ނަގާފަ. 11-6 މެކްކޮން. ފަލާގެ ސަރވިސް. އަނެއްކާވެސް އާމިރު އަތުގަ ޖެހިފަ މިކޮޅުން އައިސް ބޯޅައަކުން މިއޮތީ ސެންޑީ ވަރަށް ބާރު އެޓޭކެއް ކޮށްފަ ޕޮއިންޓް ނަގާފަ. 12-6ކުން ވަރަށް ބޮޑު ލީޑެއް، 6 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ މިއޮތީ މެކްކޮން. ފަލާގެ ސަރވިސް. އާމިރު ޖެހި ބޯޅަ. ޗާންސް ބޯޅަ ނިޒާރު. ގްރިންދަރު ބެކްކޯޓުން ކޮރާލާ ޖެހި ބޯޅައެއްގަ ނިޒާރަށް ރަނގަޅަށް ބޯޅައާ ރަނގަޅަށް ދިމައެއް ނުކުރެވުނު އަތުގަ ޖެހިފަ މެކްކޮ ޓީމުގެ ކޯޓް ތެރެއަށް ވެއްޓިގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ ޕޮލިހަށް. ޔާސިންގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ފަލާ. ކޮނިކާ އަރާ މަޑުމަޑުން ޖަހާލި ބޯޅަ. އާމިރު އަނެއްކާ ކޮނިކާ މިއޮތީ ޑިފެންސް ކޮށްފަ. ސެންޑީ. ސެންޑީ ވަރަށް ބާރަށް ޖެހި ބޯޅައަކުން މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. 13-7. ކުރީ ސެޓުތަކާ މާ ބޮޑަށްވެސް ތަފާތުކޮށް މި ސެޓުގަ މެކްކޮ ޓީމުގެ ކުޅުން މި ފެންނަނީ. އާމިރުގެ ސްޕައިކް މިއޮތީ ނިޒާރު. ރަނޭ މިއޮތީ. އަނެއްކާވެސް މިއޮތީ ރަނޭ ޕޮއިންޓެއް ނަގާފަ. ފުރަތަމަ ސެޓުގައި ރަނޭ މިގޮތަށް ޕޮއިންޓެއް ނެގި. 14-7ކުން ލީޑު ކުރަމުން މިގެންދަނީ މެކްކޮ ކްލަބުން. ސެންޑީގެ ސަރވިސް. އާދެ، މިހާރު ޕޮލިހުން އާމިރުއަށް ނުނިންމިގެން ދާތަން މި ފެންނަނީ. އާމިރުގެ ކޮންމެ އެޓޭކެއް މިކޮޅުން ޑިފެންސް ނޫނީ ބްލޮކުގަ، ސޮފްޓް ބްލޮކެއް ހަދާގެން ނަމަވެސް އެ ބޯޅަ އެބަ ކުޅޭ މިކޮޅުން. ޕޮއިންޓްތައް ނަގަމުން މިދަނީ. ސެންޑީގެ ސަރވިސް މިފަހަރު މިއޮތީ ނެޓަށް ގޮއްސަ. 8-14 ސްކޯއަކީ. ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓް. ޕޮލިސް ކްލަބުން އާމިރުގެ ސަރވިސް. ފަލާ. އަލީ އާމިރު، ޕޮލިސް ކްލަބުން އަލީ އާމިރު. އަލީ އާމިރު ޝޮޓެއް ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ އަނެއްކާވެސް. އަލީ އާމިރުގެ ސަރވިސް. އަނެއްކާ ނިޒާރުގެ އެޓޭކް މިއޮތީ ޑިފެންސް ކޮށްފަ. އާދެ، މެކްކޯ ޑިފެންސް ވަރުގަދަ ވާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ. އާސީއަކީ އެންމެ ގިނަ ދުވަސް ވަންދެން ލިބަރޯއަކަށް ރާއްޖޭގަ ކުޅެފަވާ ކުޅުންތެރިޔާ އަދި ގައުމީ ޓީމުގައި އެކިފަހަރު މަތިން ގޮސް ކުޅެފަވާ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގެ ލިބަރޯ މިހިރީ ޖާޒީ ނަމްބަރު 8 ފަލާ. މި ދެ ކުޅުންތެރިން މިވަގުތު މިތިބީ ބެކްކޯޓުގަ. ރަނޭގެ ސަރވިސް. އަލީ އާމިރު ކޮނިކާ ބްލޮކަށް އެރި ނަމަވެސް ކޮނިކާ ކައިރިން ޖަހާލާ މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. 7 ޕޮއިންޓުގެ ލީޑު މިހާރު މިއޮތީ 4 ޕޮއިންޓަށް ކުޑަވެފަ. ޕޮލިހުގެ އިންޑިއާ ކުޅުންތެރިޔާ ގުރިންދަރު ބޭލުމަށްފަހު، ޓީމުގެ ކެޕްޓަން ސޯދިގް މިހާރު ކުޅެން އަރާ މިހިރީ. ފަލާ، ނިޒާރު، ނިޒާރު ވައްޓާލި ބޯޅަ. ކޮނިކާ ވަރަށް ބާރު، ވަރަށް މަތިން އަރާ މި ޖެހީ ކޮނިކާ. ސޯދިގް އަތް މަތިން ކޯޓް ތެރެއަށް ޖަހާލީ. ނިޒާރުގެ ސަރވިސް. 16-11 ލީޑު ކުރަމުން މިގެންދަނީ މެކްކޯ. އަހާ، އަލީ އާމިރުގެ ޝޯޓް ޕާހަކުން އަނެއްކާވެސް މިއޮތީ ޕޮއިންޓެއް ނަގާ. ޕޮލިސް ކްލަބުން އަލީ އާމިރުގެ ސަރވިސް. ފަލާ. މާއްޓޭ މިއޮތީ ޑިފެންސް ކޮށް ފަލާގެ އެޓޭކް. ނިޒާރު، ކޮނިކާ. ކޮނިކާ އަނެއްކާވެސް ވަރަށް ބާރަށް މިއޮތީ. ކޮނިކާ ކޮންމެ ފަހަރަކުވެސް ކޮނިކާ ސަރވިހަށް މިއަންނަނީ ވަރަށް ބާރު އެޓޭކެއް ކޮށްފަ. ކޮނިކާގެ ސަރވިސް. 17-12 ލީޑު ކުރަމުން މިގެންދަނީ. އާދެ، ކޮނިކާއެއް ނޫން، ޗިޗޫ. ޗިޗޫގެ ސަރވިސް. އާދެ، ކުޑަކޮށް އޮޅުންގަނޑެއްގެ ތެރޭގަ މެކްކޯ ޓީމް އުޅެފަ ޗިޗޫ ގޮސް ކުރި ސަރވިސް ނެޓަށް މިދިޔައީ. މިދިޔަ ސެޓުގެ ދެ ބުރެއްގަ ރޮޓޭޝަން މައްސަލަ ޖެހިފަ އޮތް. ސޯދިގުގެ ސަރވިސް. އާސީ. ކޮނިކާ. މިފަހަރު ކޮނިކާ ޖެހި ބޯޅަ މިއޮތީ ބޭރުވެފަ. 14-13، މާފްކުރައްވާ، 14-17. 3 ޕޮއިންޓުގެ ލީޑެއްގަ މެކްކޯ މިއޮތީ. ސޯދިގުގެ ސަރވިސް އަނެއްކާ. ފަލާ ވަރަށް މަސައްކަތުން ނަގާފި. ކޮނިކާ މަޑުމަޑުން ހަވާލުކޮށްލި ބޯޅަ. އަކުބަރު. ކޮނިކާ. ކޮނިކާ އަނެއްކާވެސް ކޮނިކާ ޖަހާ މިއޮތީ ޕޮއިންޓް ނަގާފަ. މިފަހަރު ހަމަ ބާރު ޝޮޓެއް ޖަހާފަ ކޮނިކާ މިއައީ ސަރވިހަށް. ކުރީފަހަރު ކޮނިކާއެއް ނޫން، ޗިޗޫގެ ސަރވިހުގަ ކޮނިކާއަށް އާދެވުނީ. ކޮނިކާގެ ސަރވިސް. ކޮނިކާގެ ސަރވިސް ސީދާ ޕޮލިހުގެ ކޯޓު ތެރެއަށް ފެނުޖެހިގެން ޕޮއިންޓެއް، 19 ވަނަ ޕޮއިންޓް މި ލިބުނީ. އާދެ، މިހާ ހިސާބަށް މިއޮތީ ޕޮލިހުން ޓައިމްއައުޓެއް ނަގާފަ. މިހާރު ޕޮލިހުން ވެސް ކުޅަމުން މިގެންދަނީ ހުސް ދިވެހިން. މެކްކޯ ޓީމު ކުޅުންތެރިން ވަރަށް އިތުބާރާއެއްކޮށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ވަރަށް ހަމަޖެހިލައިގެން ހުރިހާ ކުޅުންތެރިން ތިބިތަން މި ފެންނަނީ. އެހެން ނުވާންވީ ސަބަބެއް ވެސް ނެތް. ދެ ސެޓު އެއް ސެޓުން މި ފައިނަލް މެޗް ލީޑު ކުރަމުން މި ގެންދަނީ މެކްކޮން. އޭގެ އިތުރުން މި ސެޓުގެ މިހާ ހިސާބަށް ދިޔައިރު 19-14އިން ލީޑު ކުރަމުން މި ގެންދަނީ މި މީހުން. 5 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. ޕޮލިހުގެ ޓައިމް އައުޓަށް ފަހު ދެ ޓީމުގެ ކުޅުންތެރިން ކުޅުމުގެ ތެރޭގަ މިހާރު ކޮނިކާގެ ސަރވިސް. އާމިރު. ވަރަށް ރަނގަޅު ޑިފެންސެއް ނިޒާރު މިކުރީ. އަނެއްކާވެސް އާމިރު، އާމިރު. ސެންޑިއާ ރަނޭއާ ބްލޮކަށް. މިފަހަރު އާމިރުގެ އެޓޭކު މިއޮތީ އެންޓަނާގަ ޖެހިގެން މެކްކޮ ޓީމަށް ޕޮއިންޓެއް ލިބިފަ. އާދެ، މި ސެޓުގަ އާމިރުގެ ކުރީގަ އާމިރުއަށް ނުނިންމިގެން ދާތަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަ. މެދުން ޔާސާ ޖަހާލައިގެން ޕޮއިންޓެއް ނަގާ މިއޮތީ ޔާސީން. އާދެ، ސެންޑީގެ ވަރަށް ރަނގަޅު ބޯޅައެއް. ސެންޑީ ވަރަށް ބާރު ޝޮޓެއް ޖަހައިގެން މިއޮތީ ޕޮއިންޓް ނަގާފަ. 16-21. ޔާސާގެ ސަރވިސް. ނިޒާރު ވަރަށް ބާރަށް އަރާ ޖަހާލި ކުޑަފަޅިއަށް އަކުބަރުގެ އަތުގަ ޖެހިފަ. މިއޮތީ 22 ވަނަ ޕޮއިންޓް ލިބިފަ. އާދެ، ވަރަށް އިތުބާރާ އެއްކޮށް މިހާރު ކުޅެމުންދާތަން މި ފެންނަނީ މެކްކޮ ކްލަބުގެ ކުޅުންތެރިން. އާދެ، ރޮޓޭޝަން ފޯލްޓް ވެގެން، ޕޮލިހުގެ ރޮޓޭޝަން ފޯލްޓެއް. މެކްކަށް މިއޮތީ ޕޮއިންޓް ލިބިފަ. އާދެ، ބޮނަކުއާ ޓްރޮފީއާ އެންމެ 2 ޕޮއިންޓު މިހާރު ދުރުގަ މިއިނީ މެކްކޮ ޓީމު. އަދި ވަރަށް މޮޅު ސަރވިހެއް، ވަރަށް މޮޅު ސަރވިހެއް. ސެންޑީގެ ވަރަށް މޮޅު ސަރވިހަކުން މިއޮތީ މެޗް ޕޮއިންޓް. އާދެ، ގޭމް ބޯލް 24-16. އަނެއްކާ ސެންޑީ ވަރަށް މަޑުމަޑުން ކޮށްލި ސަރވިހެއް. ނިޒާރުގެ އެޓޭކް މަތި ބްލޮކް ކޮށްފަ ރަނޭ ވައްޓާލައިގެން. އާދެ، ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގް 2009 އެއްވަނަ ޑިވިޝަންގެ ލީގު ޗެމްޕިއަން ކަމުގެ އިތުރުން މި ބޮނަކުއާ ޓްރޮފީއަށް މި ކުޅުނު ފައިނަލް މެޗުގެ ވެސް، މެޗު ވެސް މި ކާމިޔާބު ކުރީ މެކްކޮ ޓީމް. އާދެ، 100% ދިވެހިން ކުޅެގެން މި ކާމިޔާބު މި ހޯދީ. އެމީހުންގެ އިންޑިއާ ކުޅުންތެރިޔާ ބޭރުގަ ބައިންދައިގެން. އާދެ، 25-16އިން ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓު ކާމިޔާބުކޮށްގެން، ތިން ސެޓު އެއް ސެޓުން މި މެޗް ކާމިޔާބު ކުރީ. ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެ، މި ލީގު ވެސް ކާމިޔާބު ކުރި ޓީމް. އާދެ، މެކްކޮ ކްލަބް، މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަމަންޓް ކްލަބް. އާދެ، މެކްކޮ ވަރަށް ފުރިހަމަ ކާމިޔާބެއް. ފުރަތަމަ ސެޓު ޕޮލިހަށް ލިބުނީ މި މެޗުގެ. ނަމަވެސް، ދެން ކުޅުނު ތިން ސެޓު ވެސް މިއޮތީ މެކްކޮ ކާމިޔާބުކޮށްގެން ވަރަށް ފުރިހަމަ ކާމިޔާބެއް މި ހޯދީ. ކާމިޔާބުކުރި އަދި މި ކުޅުނު ފައިނަލް މެޗް ކާމިޔާބުކުރި ކާމިޔާބު ކޯޗް އާދެ ސަޑިއްކެ، ވަރަށް ބޮޑަށް މަރުހަބާ. އާދެ މި ކާމިޔާބާ ދޭތެރޭ ސަޑިއްކެ ކިހިނެއްތޯ ދެކިލައްވަނީ؟ މި ކާމިޔާބަކީ އަސްލު އަޅުގަނޑުމެންގެ ހަމަ މި ކުޅުންތެރިންގެ މަސައްކަތް އިނގޭތޯ. އަޅުގަނޑުމެން ޓީމް ހަމަ މިއޮތީ ހަމަ ވަރަށް ފޯމުގަ ފެށުނީއްސުރެން އަދި ހަމަ މިއަދާ ހަމަޔަށް ހަމަ މިއޮތީ ވަރަށް ފޯމުގަ. މި އަނެއްހެން ބުނާނަމަ މިހާ ޑިސިޕްލިންކޮށް އަސްލު ޓީމެއް ކުޅޭ އިރު އަޅުގަނޑު އަދި ބެންޗެއްގައެއް ނީންނަން. މިހާރު މި ފެނުނީ އަސްލު މި ޓީމުގެ ކުޅުން އަސްލު މި ފެނުނީ އަޅުގަނޑުމެން ޓީމު ޑިސިޕްލިން ރަނގަޅުވީމަ އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑު މި މެޗް ބަލަން އިންއިރު ފުރަތަމަ ފެށިއިރު ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި މުބާރާތުގަ މި ދިޔަ ލީގުގެ އެންމެ މޮޅަށް ކުޅުނު އެއް ކުޅުންތެރިޔަކަށް ހަމަ ގައިމުވެސް ވާނެ މި ތި ޓީމުގެ މި ބޭރު ކުޅުންތެރިޔާ. މި އޭނަ ނުލާ މި މެޗު ކިހިނެއްބާ ތި އެއީ ކޮން ގޮތަކުން އަނެއް ހަމަޖައްސާފަ އިން ގޮތެއްބާ، އިންޖަރީތޯ ނޫނީ އެހެން ކޮންމެސް ކަމެއް އުޅެނީތޯ؟ ބޭރު މީހާ މި ކުޑަ އިންޖަރީ އެބައުޅޭ. ދެން މިރޭ މެޗުގަ ހަމަ އޭނަ ނުލާވެސް އަޅުގަނޑުމެންނަށް އެހާ ބޮޑު އުއްމީދެއް އޮތީމަ، މޮޅުވާނެ ކަމުގެ އުއްމީދެއް އޮތީމަ ކޮންމެހެން އޭނަ ނުލާ މި ކުޅުނީ މިރޭ. އާދެ، ފުރަތަމަ ސެޓުގަ ތަންކޮޅެއް ދިޔަނަމަވެސް ދެން ކުޅުނު އަނެއް ތިން ސެޓުގަ އަދި ހާއްސަކޮށް އެންމެ ފަހު ސެޓުގަ ވަރަށް އިތުބާރާ އެއްކޮށް ކުޅެމުން ދިޔަތަން ފެނުނީ. ބައެއް ހިސާބުތަކުގަ ހަމަ ވަރަށް ހަމަޖެހިލާގެން ތިބިތަން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ދެން އެ ކުޅުންތެރިންގެ މި ޕަރފޯމަންސާ ދޭތެރޭގަ ކިހިނެއްތޯ ދެކެނީ؟ އަސްލު ޕޮލިސް ޓީމަކީ ފުދޭވަރަކަށް ޓީމް ވޯކް ރަނގަޅު ޓީމެއް. ދެން ފުރަތަމަ ފެއްޓިއިރު ޓީމުގެ އެއްވެސް ކުޅުންތެރިޔަކަށް، އަޅުގަނޑުމެން ޓީމުގެ އެއްވެސް ކުޅުންތެރިޔަކަށް ރަނގަޅު ރިސީވެއް ނުދެވިގެން، ސެޓު ނުކުރެވިގެން އިނގޭތޯ، އެޓޭކެއް ނުއުފެއްދިގެން ހަމަ އަޅުގަނޑުމެން ފުރަތަމަ ސެޓް އަޅުގަނޑުމެން އަތުން ގެއްލުނީ. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ ސަޑިއްކެ. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑު ކާމިޔާބެއް ތި ހޯދީ. 100% ދިވެހި ކުޅުންތެރިން ކުޅެގެން މި މެޗް ތި ކާމިޔާބު ކުރީ. އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑުމެން މާއެނބޫދޫގެ ހުރިހާ ސަޕޯޓަރުންނަށް މި އަޅުގަނޑުމެންނަށް ދިން ތަރުހީބަށް ވަރަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، މި ޓީމަކުން، މި ކްލަބަކުން މެޗެއް ކާމިޔާބު ކުރުމަށް ނޫނީ، މި މުބާރާތެއް ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ސަޕޯޓަރުންގެ ހިތްވަރު. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ ސަޑިއްކެ. މިރޭގެ މެޗް ޕޮލިސް ކްލަބާ ވާދަކޮށް، 3 ސެޓް 1 ސެޓުން ކާމިޔާބު ކުރީ މެކު ޖަމިއްޔާ. ބޮނަކުއާ ޓްރޮފީ ހާސިލްކުރި ޓީމަށާ އަދި މި މެޗްގެ މޮޅު ކުޅުންތެރިޔާ އަދި ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޑިވިޝަންގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒް. މި މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ މެކު ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 5 ހުސެން ސައީދު. މި މެޗް ކާމިޔާބު ކުރި ޓީމަށް ބޮނަކުއާއިން ހުށަހަޅާ ޓްރޮފީ މެކު ޖަމިއްޔާ. ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޑިވިޝަންގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން. ޕޮލިސް ކްލަބް. ޝުކުރިއްޔާ މުޖްތާޒް. އާދެ، ދެން އޮތީ ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޑިވިޝަންގެ ލީގް ޗެމްޕިއަން ޓީމަށާ އަދި ރަނަރަޕް ޓީމަށް އިނާމް ބައްސަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މިރޭގެ ޝަރަފްވެރި މެހްމާން، މާލޭ އެރޭޓެޑް ވޯޓާ ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަސަން ޙަބީބްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލް ޙަސަން ޙަބީބް. ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޑިވިޝަންގެ ރަނަރސް އަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ދޭ ސިލްވަ މެޑަލްއާ ހަނދާނީ ލިޔުން. ޕޮލިސް ކްލަބް. ބޮނަކުއާ ނެޝަނަލް ވޮލީބޯލް ލީގްގެ އެއްވަނަ ޑިވިޝަންގެ ލީގް ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާ ރަން މެޑަލް އަދި ހަނދާނީ ލިޔުން. މެކު ޖަމިއްޔާ. މެކު ޖަމިއްޔާ ވަރަށް ހޫނު ތަހުނިޔާއެއް ދަންނަވަން. ޝުކުރިއްޔާ ޙަސަން ޙަބީބް. އާދެ، މިހާ ހިސާބުން މިރޭގެ މި ރަސްމިއްޔާތު ނިމުނީ. އަދިވެސް އެއްފަހަރު މެކު ޖަމިއްޔާ ތަހުނިޔާ ދަންނަވާލަން. އަދި ޕޮލިސް ކްލަބަށްވެސް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށްވެސް އުފާވެރި ބާއްޖަވެރި ރެޔަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.